วกบวช มื้ออื่นก็เตรียมตัว โอ้ย พวกเคยกินข้าวแลงแล้วอดได้บ่น้อ บาดนี้เนาะ มันบ่แม่นของที่เฮาเห็นพระเพิ่นแสดงธรรมแบบนั้นแบบนี้ เฮาไปคอยจับผิดจับถูก บางองค์ก็เฮาก็ให้ค่ามั่ง บางองค์เฮาก็ด้อยค่ามั่ง แต่ว่าบัดนี้เข้ามาบวชจริงๆ แล้ว มันบ่ได้คือเฮาคิดเด้บาดนี้ เนาะ บ่ได้กินอาหารเด้ ตะวันเลยหัวจั่งซี้ก็ห้าม นี่แหล้ว คำว่าเวลาวิกาลน่ะ แปลว่า เลยข้อมือไปแค่หนึ่งองคุลี เอิ้นว่าเวลาวิกาลนั้น หมายถึงเพิ่นเอาดวงอาทิตย์เด้ เป็นกำหนดสมัยพระพุทธเจ้าเฮามีชีวิตอยู่นั่น คือตะวันตรงหัวเที่ยง ตรงหัวพอดีนี่เอิ้นว่าเที่ยง ถ้าเลยไปแม้แค่องคุลีหนึ่ง ผู้ใดฉันอาหารก็ถือว่าเป็นอาบัติ ใช่บ่ล่ะ จั่งซั้นแหล้ว จนกว่าว่าจะแจ้งเห็นลายมือ คันว่าวันใหม่ของพุทธเจ้าคือแจ้งเห็นลายมือเด้ คือดวงอาทิตย์ขึ้นมานี่แจ้งเห็นลายมือ เห็นลายมือตัวเองได้ ในระยะที่พอดี 1 ศอก จากตามาหาฝ่ามือได้ 1 ศอก นั่นแหละ จึงเอิ้นว่าวันใหม่ พวกกันบ่รู้จักหยังก็เอาตามเวลาอันทางโลกเขากำหนดขึ้นเด้ เอา 6 ทุ่ม มื้อใหม่แล้วเฮาก้อยเดิก ตัดสินนั่นแหละเป็นประจำ แม่นบ่ เพิ่นบ่พากันหลับกันนอนเด้ อุ่นเข้าไว้ บ่พากันหลับกันนอน พากันอุ่นเข้าไว้เด้บัดนี้ ใกล้แล้วบ่ ใกล้แล้วบ่ ถามแต่กัน ถึงเวลาหรือยัง ไป พวกหนึ่งออกไปเอาเด้บัดนี้ ข้าวคั่วหัวหอมซอยใส่กันไปถ่าเนาะ เพิ่นเข้าใจว่าเป็นมื้อใหม่เด้ 6 ทุ่มขึ้นไปเนาะ มันบ่แม่นเด้นั่นน่ะ มันบ่แม่นพระวินัยเด้นั่น แล้วแจ้งวันใหม่ คือดวงอาทิตย์ขึ้น ตะวันขึ้น เห็นลายมือในระยะสายตาเฮากับ 1 ศอก อันนี้ นี่แหละ ส่ำนี้แหละ จั่งออกบิณฑบาตได้ จั่งฉันได้ จนกว่าจะถึงเที่ยง แล้วก็จบ นั่นแหละ เป็นแบบนั้น นี่เรื่องการฉันอาหารก็ดี แล้วก็เวลา หลังจากกล่าวคำขออุปสมบท คนเฮาก็เอิ้นว่าขานนาค ขานนาค คำขออุปสมบทนะ เรียบร้อย บวชออกมาแล้วก็ต้องมาอธิษฐานผ้า ในการใส่ผ้า ใส่ผ้า ใส่บาตร เบิดทุกอย่างต้องอธิษฐานใส่เบิด รองเท้าก็ให้เป็นบริวารเด้อ พากันว่านะเด้อ บริวาร เห็นว่าเขาเจ้าจุดผ้า ทำให้เสียสีไปเสียก่อน ค่อยจุดเอา หนึ่ง สอง สาม รองเท้าก็จุดคือกัน เห็นบ่ เพื่อเป็นสัญลักษณ์ในการจำนั่นแหละ สมัยตะกี้ผ้ามันคือกันเบิด ไปตากไว้นำกันก็เถียงกัน เพิ่นเลยให้อธิษฐาน แบบว่าใส่ เฮ็ดให้มันเสียสี หรือจุด เพื่อให้เกิดความจำของเจ้าของเอง มื้อนี้แหละ นั่นแหละ มันบ่แม่นธรรมดาเด้ กว่าสิอยู่ได้นั่นนะ เก่งเด้ บ่แม่นธรรมดาหรอก บิณฑบาตก็เติน เริ่มตัวแรกถ้าออกมาเนี่ยต้องทำการอธิษฐานบริขารใส่ทั้งเบิดเลย อธิษฐานใส่เบิดทุกอย่าง รองเท้า แม้กระทั่งกุฏิ ส่วนมากคนบ่ค่อยเฮ็ดกุฏิเด้ มันจะขึ้นอยู่เลยเด้ ต้องว้าวก่อนเด้อ ขึ้นไปนั่งยองๆ นั่งยองๆ นั่งยองๆ อิหยังล่ะ อัน ลืมแล้วนี่ วางได้ก่อนลงพิธี ลืมอีกคือกัน หลวงพี่ปอนวางได้ อิมังเสนาสนังเด้ เข้าใจว่าล่ะ จั่งซั้นเด้ อิมังเสนาสนัง หรือสิเป็นปฏิสังขาโยนิโส เสนาสนังปฏิเสวามิก็ได้ ยาวาเทวาอิมัสสะกายสสะทิฏฐิยา ยาปนังยาวิหิงสุปรัตติยา พรหมจริยานุกหายะ จื่อได้ว่าล่ะ กูทำท่าลืมซื่อๆเด้สู กูเบิ่งสูซื่อๆเด้ กูไปถามผู้ใดก็ซึ่งหลึงอยู่ไว้ก็เลย ทำท่าเอาก็เป็นเด้ แต่ว่าที่จริงลืมอีหลีเด้ มันหาก็คิดออก ที่จริงลืมจริงๆเด้ มันคิดออกก็ด่าเขาได้บัดนี้ จั่งซั้นแหล้ว เรื่องใส่ผ้า การอยู่กุฏิ ก็ต้องเข้าไปเรียกว่าอธิษฐานแห่งการอยู่ จั่งซั้น บัดนี้เวลาฉันอาหารก็ต้องปฏิสังขาโย ปิณฑปาตังคือกันเด้ แล้วก็การฉันอาหารมื้อนี้คือกัน ต้องเฮ็ดเป็นคำๆ น้อยๆ ที่เกิดด้วยราก ที่เกิดด้วยเครือ ที่เกิดด้วยเมล็ดนะ หรืออาหารที่ฝักเป็นยาวๆ พวกผักบุ้งที่มีก้านยาว หรือถั่วหรือหยังก็ให้หักออกเป็นคำๆ พุ้นเด้ บ่แม่นแค่ว่าสิมาว่า ขอรอแค่แล้ว มาหาว่าให้ตั้งแต่ผู้เพิ่นบวช เจ้าของบ่ฮู้จักทีปจักแดนหยัง แล้ว หลายคือหยังนี่มันธรรมดาเด้ แต่ว่า 227 นี่มันก็แค่เป็นหมวดเป็นหมู่ในหมวดของมันซื่อๆ เด้ ใน 227 ข้อ พุทธบัญญัติแรก 150 อนุบัญญัติต่อมาเป็น 227 แต่ที่จริงมันเป็นพันๆ พุ้นเด้ มันธรรมดาเด้ 3,250 ข้อ บัญญัติแรกเป็นแบบนั้น บัญญัติสองจึงเป็น 227 จะเป็นอนุบัญญัติมาภายหลัง ต่อมายังมาเป็นโดยอันนี้ ปริยายนัยยะต่างๆ ธรรมดาบ่ ซ้ำสิมาหาอันตำหนิว่าพระอย่างนั้น พระอย่างนี้ โอ้ย ให้มึงมาบวชก่อนเถอะนะ มึงจั่งฮู้จัก แล้วก็ข้อศึกษาเฮาก็ไปแล้ว ให้ก็เอาอันอริยวินัย ให้อ่านเบื้องต้นนำ อริยวินัย ถ้าเรื่องข้อวัตรปฏิบัติก็อยู่ในวิสุทธิมรรค ถ้าเฮามีอริยวินัยอยู่แล้ว เพราะว่าอริยวินัยมันสิละเอียดกว่าในศีลนิเทศของวิสุทธิมรรค ศีลนิเทศเนี่ยก็เพิ่นก็เป็นบอกเป็นแนวเป็นทางให้ซื่อๆ เด้ แต่ว่าในอริยวินัยเพิ่นสิมีนิทานธรรมบทต่างๆ มาเป็นข้อเปรียบข้อเทียบ เพื่อให้เกิดการแก้ตัวเองได้นะ แก้ตัวเอง แก้หมู่พวก หรือให้ความเห็นต่างๆ ได้ อ่านอริยวินัยก็สิอ่านวิสุทธิมรรคก็อ่านหมวดสมาธิไปเลย สมาธินิเทศแล้วก็ปัญญานิเทศไปเลย นั่นคือข้อวัตรปฏิบัติทั้งเบิดในสมาธินิเทศ ปัญญานิเทศ นิเทศแปลว่าบอกทาง แปลว่าบอกแนวทางเด้ นิเทศ ให้ความเห็นเด้ คำว่านิเทศ บอกทาง ให้ความเห็น นั่นแหละ ซั่น บ่ได้ง่ายปานใดดอก ยากที่สุด ไป ก็สิเว้าเรื่องเทียบกับคนทั้งโลกแล้ว แม่นบ่ล่ะ บ่ซ้ำคนก็บวชเบิดโลกกันตัวนี้ เบิ่งในประเทศไทยเขามี 300,000 ไปตีให้หลายคักแล้วเด้นี่ คน 70 ล้านเนาะ เอาพวกผู้ชายมาจาก 30 ล้าน พวกผู้หญิง 40 ล้านคนเนาะ แล้วบวชอยู่นี่ 300,000 เนี่ยมันไกลกันอยู่บ่ล่ะ มันซั่นแล้ว ถ้าว่ามันง่าย มาบวชเบิ่ง บักห่าใดก็ซ่าง มันตำหนิ มึงมา มึงอยากรู้จัก บ่แม่นสิมานอนอยู่นอนกินเด้ เดินจงกรมทำความเพียร มันมีเบิดซุแนวโลดเว้ย มันมีงานใดสิยากเท่ากับงานฆ่ากิเลสดอก กิเลสวัฏ ต้องรื้อถอนความหมุนเวียนของกองกลางกิเลสที่ตัวเองอยากได้ กรรมวัฏต้องรื้อถอนกรรมที่ตัวเองเคยกระทำมา บ่ว่าอดีต จากอดีต บ่ให้มันมีอนาคตเกิดขึ้นได้ วิบากวัฏ ถ้ารื้อถอนกรรมวัฏออกได้ กิเลสวัฏก็เกิดบ่ได้ วิบากก็บ่ต้องรับ ตั๊ว เพิ่นให้ธรรมดาบ่ วัฏสาม เอิ้นว่าวัฏสาม มีอาการ 12 วัฏสาม คนที่หมุนเวียนไปตามวัฏสาม กิเลสวัฏ คือ 1,500 อย่างเป็นเบื้องต้น คือสิ่งที่สัตว์ทั้งหลายปรารถนาและต้องการ เรียกว่ากิเลสวัฏ วัฏฏะแปลว่าหมุน แปลว่าวน สัตว์ทั้งหลายหมุนวนอยู่กับเนี่ย รูป รส กลิ่น เสียง สัมผัส อารมณ์ ความรู้สึก จากบุคคล สัตว์ สิ่งของ ต้นไม้ ภูเขา ที่ดิน หยังก็ว่าไป ยศถาบรรดาศักดิ์ ไล่ไป นั่นแหละหนึ่ง กิเลส 1,500 จึงว่าเป็นตัณหา 108 กามตัณหา ภวตัณหา วิภวตัณหา เป็นอดีต เป็นอนาคต และเป็นปัจจุบันอีกเด้ เอามาไล่เบิ่งเอาเด้อ อันเกิดจากอายตนะ 16 ไอ้อายตนะอันนี่แหละ อายตนะหก ภายนอกหก ภายในหก เป็นอดีตหก เป็นอนาคตหก เป็นปัจจุบันหก เป็นเท่าใดวะเนี่ย เป็น 36 36 3 เป็น 108 นั่นแหละ ตัณหา 108 ก็ดี กิเลส 1,500 ตัณหา 108 ย่อมหมุนเวียนไปในกิเลสวัฏ ความหมุนวนในรูปวัตถุสิ่งของต่างๆ ในรูป ในรส ในกลิ่น ในเสียง เอิ้นว่ากิเลสวัฏ สัตว์ทั้งหลายย่อมเวียนวนอยู่กับสิ่งเหล่านี้ ด้วยการกระทำแห่งตน และเอิ้นว่ากรรมวัฏ กรรมคือการกระทำ วัฏก็ไปวนเวียน เมื่อกระทำกรรมอันใดลงไปแล้วเนี่ย ย่อมได้รับผลของกรรมนั้นๆ สืบไป ก็เลยเอิ้นว่าวิบากวัฏ คือรับผลของการกระทำแห่งตนนั่นแหละ เปลี่ยนรูปเปลี่ยนร่าง เปลี่ยนรูปเปลี่ยนนาม ขึ้นไปสู่ภพต่ำมั่งสูงมั่ง แต่ก็อยู่ในความทุกข์คือเก่า ขึ้นชื่อว่าเกิด ขึ้นชื่อว่าทุกข์ต่างหาก โอ้ย ธรรมดาบ่ กิเลสวัฏ กรรมวัฏ วิบากวัฏ เป็นไป มีอาการ 32 มีอาการ 12 ให้เป็นไป อิหยังล่ะ 12 ปัจจัยาการ 12 หรือปฏิจจสมุปบาท เพราะความไม่รู้นั่นแหละ เอิ้นว่าอวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณ วิญญาณเป็นปัจจัยบังเกิดนามรูป นามรูปเป็นปัจจัยบังเกิดอายตนะ อายตนะเป็นปัจจัยเกิดผัสสะ ผัสสะเป็นปัจจัยเกิดเวทนา เวทนาเป็นปัจจัยบังเกิดตัณหา ตัณหาเป็นปัจจัยให้บังเกิดอุปาทาน อุปาทานเป็นปัจจัยให้บังเกิดภพ ภพเป็นปัจจัยให้บังเกิดชาติ และชรามรณะโศกปริเทวทุกขโทมนัสทั้งหลาย มีเหตุเกิดขึ้นซึ่งกันและกัน เพราะสิ่งนี้มี สิ่งนี้จึงมีด้วยอาการอย่างนี้ ด้วยเหตุเช่นนี้ พุ้นน่ะ ธรรมดาบ่ นั่นแหละ บัดนี้จั่งมาแปลแยกย่อยออกจากความเป็นจริงของเจ้าของตัว นั่นแหละ เพราะความไม่รู้เป็นปัจจัยบังเกิดสังขาร เพราะความไม่รู้เป็นปัจจัยบังเกิดวิญญาณ เพราะความไม่รู้เป็นปัจจัยเกิดนามรูป เพราะความไม่รู้เป็นปัจจัยให้บังเกิดอายตนะ เพราะความไม่รู้เป็นปัจจัยเกิดผัสสะ เพราะความไม่รู้เป็นปัจจัยเกิดเวทนา เพราะความไม่รู้เป็นปัจจัยเกิดตัณหา เพราะความไม่รู้เป็นปัจจัยอุปาทาน เพราะความไม่รู้เป็นเกิดภพ เพราะความไม่รู้เป็นเกิดชาติ เพราะความไม่รู้เกิดชรามรณะโศกปริเทว ไล่ไปทีละข้อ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 เบิ่งเด้อ มันบ่ได้น้อยเด้ พวกเจ้าเอ๋ย แต่สิเว้าโดยอเนกปริยายหรือปรมัตถะจริงๆ แล้ว มันเป็นพันๆ เด้ ที่เว้ามานี่ ที่เว้านิดเดียวหนึ่งเด้นี่ นั่นแหละ ผู้รู้ความเป็นไปนิยยธรรม แต่ว่าก็ให้มันเหมาะสมกับอุปนิสัยของหมู่สัตว์ พวกเฮานี่แหละสัตว์ อย่าว่าคิดแต่ของว่าประเสริฐเด้ ว่านั่นประเสริฐเด้ เลวระยำกว่าสัตว์เดรัจฉานอีก สัตว์เดรัจฉานก็มาจากคน คนก็เป็นสัตว์เดรัจฉาน เปรตนรกมั่ง แล้วสิเว้าเนี่ย นี่เลยเอิ้นว่า ผู้เขาเจ้าเอาธรรมเป็นใหญ่ เขาเจ้าบ่หวั่นเกรง บ่เกรงกลัวภัย เขาเจ้าเห็นโทษเห็นภัยในวัฏสงสาร เขาเจ้าจึงเอาความจริงเป็นใหญ่ เรียกว่าธรรมเจดีย์ ตั้งความจริงเอาไว้ บ่ได้เกรงกลัว บ่ได้หวาดหวั่นคลานคลามกับความตาย บ่ได้หวาดหวั่นคลานคลามกับอาญาใดๆ ทั้งสิ้น สิมาลงโทษลงทัณฑ์บ่มี เพราะสุดท้ายแล้วมันก็ตายคือเก่า ก็เลยต้องกระทำตามธรรม เอาความจริงออกมาแสดง คำว่าธรรมเจดีย์นี่ พุทธเจ้าบ่ได้ตั้งให้ง่ายๆ เด้ อย่างเช่นพระเจ้าปเสนในครั้งกาลสมัยหนึ่งออกราชการไปทางเที่ยวเลียบเมืองหรือตรวจงานราชการต่างๆ พอตะฮุ่งพระพุทธเจ้าเสด็จไป ณ ที่แห่งนั้น ด้วยความคิดฮอด ด้วยความคิดถึง เอา พระศาสดาพักอยู่วัดนั่นเด้นะ ณ สถานที่นั้น รีบกลับเข้าไปเลย ไปถึงก็ฟ้าวเข้าไปหมอบกราบ หมอบกราบลงไปแล้ว ก็เอาแก้มของเจ้าของเอง ถูไปตามหลังตีนของพระพุทธเจ้า ถูไปที่หลังพระบาท แก้มซ้าย แก้มขวา หน้าผาก แล้วก็จุมพิตที่หลังเท้าแห่งพระบาทของพระศาสดา นอนลงเป็นปานคือเด็กน้อยนี่ธรรมดาบ่ แบบนอนลง แล้วก็เอาแก้มถูไปถูมา เอาหน้าผากใส่ขึ้นมา แล้วก็จูบหรือจุมพิตที่หลังพระบาท ที่หลังพระบาทของพระพุทธเจ้า พระเจ้าบอกว่า มหาบพิตร มหาบพิตรมีความรู้สึกอย่างไร จึงมีความเคารพแห่งเราตถาคตเช่นนี้ พระศาสดาเป็นผู้มีธรรมเป็นเครื่องอยู่ พระศาสดาเป็นผู้เอาธรรมเป็นใหญ่ พระศาสดาเป็นผู้มีธรรม พระศาสดาเป็นธรรมทั้งแท่ง เนี่ย มีแต่ความยกย่องนั่นแหละ จนกล่าวคำจบว่า พระพุทธเจ้านึกว่า มหาบพิตร มหาบพิตรกล่าวคำนี้เนี่ย นี่เรียกว่าธรรมเจดีย์ บุคคลผู้มีธรรมเจดีย์ เป็นบุคคลผู้เอาธรรมเป็นใหญ่ เป็นเอาธรรมเป็นที่พึ่ง เป็นบุคคลไม่คลานคลามต่ออาญาใดๆ ทั้งสิ้น เพราะมีธรรมเป็นใหญ่ เอาความจริง สัจจะ คือความจริงนั่นแหละจะรักษาบุคคลผู้มีสัจจะ บุคคลผู้มีเอาธรรมเป็นใหญ่ อาชญาใดๆ ไม่อาจสามารถลงทัณฑ์กับบุคคลผู้เอาธรรมเป็นใหญ่นั้นได้นะ มหาบพิตรชื่อว่าเป็นธรรมเจดีย์นะ เลยเอิ้นว่าธรรมเจดีย์ หรือธรรมราชา หรือธรรมิกราช กันเดียวกันเบิดในความหมาย ทีนี้เพิ่นก็ถามบุคคลผู้เช่นนี้ อย่างตัวกับผมนี่ มีอีกบ่ บอกมี คือพระอานนท์ พระอานนท์ก็เป็นธรรมเจดีย์ พวกเหล่านี้ก็เอาธรรมเป็นใหญ่ นั่นแหละ เอาธรรมเป็นใหญ่ แล้วพระศาสดาเพิ่นก็เว้า บอกสอนเกี่ยวกับพระเจ้าพระเสน ชาตินี้จะเป็นชาติสุดท้ายแห่งเราตถาคตแล้ว มหาบพิตร เราตถาคตจะเข้าสู่ปรินิพพานแม้ชาตินี้ แต่มหาบพิตรจะต้องสืบศาสนาในการต่อไป มหาบพิตรพึงเป็นผู้รู้ในยธรรมทั้งปวง แล้วมหาบพิตรจงเอาธรรมนั้นแลเป็นใหญ่ ดุจดังคำกล่าวของตัวมหาบพิตรเอง ชื่อว่าผู้เอาธรรมเป็นใหญ่ ผู้กล่าวคำสัตย์นี้เป็นธรรมเจดีย์ ธรรมเจติยา คำเต็มมัน สั้นละ ธรรมอันใด ณ การใด ครั้งใด สมัยคาบใด หมู่ภิกษุละหลวม หรือธรรมอันใดที่หมู่ภิกษุในครั้งการต่อไปไม่ได้กล่าว ขอมหาบพิตรจงนำธรรมสิ่งทั้งหลายเหล่านั้นออกมากล่าว ออกมาแสดง โดยไม่ต้องหวาดหวั่นครั่นคร้าม โดยไม่ต้องหวาดกลัว โดยไม่ต้องเกรงกลัวแม้อาชญาใดๆ นั่นแหละ ขอให้มหาบพิตร ธรรมอันใดที่เราตถาคตแสดงเอาไว้แล้ว มหาบพิตรก็พึงรู้ด้วยสติปัญญาของมหาบพิตรเอง แต่ในการครั้งใดคาบใดสมัยใดที่ธรรม ณ ส่วนใดส่วนหนึ่งได้หายไป ขอมหาบพิตรนะจงนำธรรมส่วนนั้นขึ้นมากล่าวด้วยเถิด เพิ่นก็กล่าวคำสาธุ เพราะพระพุทธเจ้าเฮาสิเข้านิพพานแล้ว เพิ่นก็เลยบอกกันไว้ ส่วนพระเจ้าเปเสนนั่น เพิ่นก็บอกไว้แล้วว่าพระเจ้าเปเสนสิได้เป็นพระพุทธเจ้าองค์ต่อไปในสารมันตกัป ชื่อว่าธรรมราชาสัมมาสัมพุทธเจ้า ได้ทำนายมาแล้วก็ทำนายมาเลย ยาวเลยทุกพระองค์นั่นแหละ องค์นี้ก็กล่าวยืนยัน องค์นี้ก็กล่าวยืนยัน พระกัสสปะก็กล่าวยืนยัน พระกกุสันโธก็กล่าวยืนยัน โกริสะกล่าวยืนยัน ยืนยันมาเรื่อยๆ เรื่อยๆ เรื่อยๆ เพิ่นว่าปทุมมัตตระไล่มาเลย จนถึงพระโคตมะ แม้กระทั่งพระศรีอริยะก็ต้องกล่าวคำยืนยันให้ แม้พระนารทะก็ต้องกล่าวขึ้นยืนยันให้ จั่งสิถึงพระองค์ จั่งซั่นเลย นั่นแหละ ผู้ใดเอาธรรมเป็นใหญ่ก็ปลอดภัยจากอาญาใดๆ แม้ราชอาญา คำว่าราชอาญาแปลว่าภัยอันเกิดจากพระราชา เข้าใจบ่ล่ะ จั่งซั่นแหละ ภาษาอาญาอันใดที่เล็กน้อย แล้วพวกเฮาจั่งว่าเอาธรรมเป็นใหญ่เอาเด้อ บ่ต้องไปสนใจไผ ผู้ใดสิกล่าวคำใดมาก็ซ่าง เอาความจริง ถือความจริง ถือความจริงเป็นใหญ่ ที่ฟังธรรม ที่ฟังซุมื้อซุมื้อนี่ ให้น้อมเข้าไปใส่ตัวเอง อย่าไปสำคัญตนว่าตนเป็นคนสำคัญ อย่าไปสำคัญตนอย่างอื่น ให้ละความคิด ให้ละความเห็น ให้ปล่อยออกจากความยึดมั่นถือมั่น ให้ปล่อยออกจากอัตตาตัวตน ยอมรับคำว่าปล่อยออกก็ดี ยอมรับในร่างกายนี่เป็นรังโรคมั่ง ยอมรับว่าการเกิดเป็นทุกข์ ยอมรับทุกสิ่งทุกอย่างหาความจีรังยั่งยืนบ่ได้ บ่เที่ยงแท้ บ่แน่นอนอยู่แล้ว สุดท้ายทั้งหลายเกิดเท่าไหร่ตายเท่านั้นอยู่แล้ว แต่สิ่งที่บ่ตายนั่นน่ะ คือกุศลและอกุศลที่ติดไปกับจิตใจของเฮาเอง และเฮาจึงทรงอารมณ์มันเป็นกุศล หรือบำเพ็ญละชั่วทำดี อันใดที่มัน คำว่าดีต้องบ่เบียดเบียนผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สิน บ่แม่นดีแบบโลก ดีแบบโลกได้เป็นดีมีเป็นพอ มีได้เป็นดีมีเป็นพอ แต่ว่าไผสิเดือดร้อนกูไม่เกี่ยว กูไม่สน คนมีบารมีคือคนมีอำนาจ เขาสิคิดไปจั่งซั้นเด้ แต่ว่าอำนาจป่าเถื่อน อำนาจรังแก อำนาจข่มเหง อำนาจได้มาแบบใดก็ซ่าง กูต้องชนะให้เบิด รังแก บังคับ ข่มเหง ปล้น จี้ ฆ่าผู้อื่นได้ อย่างเช่นพวกข้าราชการทั้งหลายนี่เขาเอิ้นว่าอำนาจทางโลก ปล้นกินเลือดเนื้อของเหล่าหมู่ประชาชนเด้ ปล้นกินเลือดเนื้อ เรียกว่าล่ะ กดขี่ข่มเหง เขากลืนกินชีวิตของหมู่สัตว์เด้พวกนั้น จั่งซั้นเด้ เฮาเลยว่าบ่ได้วิเศษวิโสอิหยังเด้ สัตว์พวกนั้น เลวยิ่งกว่าสัตว์เดรัจฉาน แล้วเฮาจึงบ่ได้ย้าน บ่ได้หวั่นเกรงหยังเลย กับสัตว์เหล่านั้น มันเลวกว่าเดรัจฉานอีก พวกสิหาดียากอยู่ดอกนา สิสะอาดมันบ่ค่อยมีดอก นั่นแหละ ฉะนั้นถ้าเฮาเห็นวัฏสงสารอันนี้เป็นภัย สารพัดภัยในการเกิดมีหยังแน่เอา สาระแปลว่ามาก สารพัดภัยนี่ ภัยอันตรายหมู่มาก ที่สัตว์ทั้งหลายเวียนว่ายตายเกิดแล้วจะต้องประสบพบเจอทุกชีวิต ทุกชีวิตเด้พวกเจ้า ภาษากับพวกเฮาหยังนี่น้อย ส่ำมดแดงนี่เนาะ ขนาดเจ้าฟ้ามหากษัตริย์ว่ายิ่งใหญ่ ก็ต้องพบเจอเด้ สารพัดภัยในการเกิดนี่ ธรรมดาบ่ สัตถันตรภัย ภัยอันเกิดแก่สงคราม โรคันตรภัย ภัยอันเกิดแก่โรค โรคภัยไข้เจ็บในกายเฮาเองนั่นแหละ เนี่ย ทุพภิกขันตรภัย ความอดอยาก แห้งแล้ง อุทกภัย น้ำท่วม วาตภัย ลมพายุ อัคคีภัย ไฟไหม้ ธรณีภัย แผ่นดินถล่ม อสุนีบาตภัย ฟ้าผ่า อมนุษยภัย ภัยอันเกิดจากอมนุษย์ จักบ่ แม่นหยังแน่อมนุษย์ งู เสือ ช้าง ต่างๆ ที่มีพิษนะ ตลอดทั้งพวกเทพเทวดาทั้งหลายก็เป็นภัย เรียกว่าอมนุษยภัย เนี่ย มนุษย์ภัย มนุษยภัย ก็คือคนคือกันนี่กัน นี่ล่ะ จั่งซั้นแหละ นี่ล่ะสารพัดภัยในการเกิด จั่งซั้น นั่นแหละ ให้พวกเฮารู้ไปนำกัน ให้สลดสังเวช ให้ลดตัวเองยอมรับ ธรรมะฟังไปแล้วมันไปเย่อหยิ่งเด้ ฟังไปแล้วให้ไปเห็นตาม คล้อยตาม แล้วก็ยอมรับกับมันให้ได้ บ่แม่นให้ไปว่ากูเป็นผู้รู้เด้ บ่แม่นว่าให้ไปรังเกียจคนเจ็บคนป่วยพร้อม บ่แม่นว่าไปให้อิหยังเด้ คือต้องเห็นใจพึ่งพาซึ่งกันและกัน บ่แม่นว่าเอาไปเปรียบเทียบเพื่อสิยกตน บ่แม่นแบบนั้นเด้อ คนทุกคนเกิดมาเพราะความปรารถนาสุขเสมอกัน แต่ไม่รู้ว่าทุกข์รออยู่ข้างหน้า ในความปรารถนาสุขทั้งหลาย ความสุขความสมหวัง นั่นแหละคือความทุกข์ที่ตัวเองจะต้องผจญไป เพราะความปรารถนาสุข จั่งซั้น ฟังแล้วก็เอาไปเบิ่งใส่ตนเอง สมมุติว่าเฮาเห็นคนป่วยติดโรคนั่นนี่ก็ซ่าง โอ้ย มันคือเจ้าของติดนี่ตั๊ว มันน่าสงสาร มันเจ็บ มันปวด มันบ่เป็นปกติ มันต้องแล่นหาหมอ ก็น่าสงสารเขา มันต้องเจ็บต้องปวด ก็น่าสงสารเขา ตัวเองก็ยอมรับ ก็เลยดูแลกันอย่างเต็มใจ เพราะทุกคนเกิดมาเนี่ยจะต้องพบภัย พบภัยพานสิ่งเหล่าทั้งหลายเหล่านี้อยู่แล้ว โรคันตรภัยนี่บ่มีผู้ใดพ้นจักคนนี่ เห็นบ่นี่ เบาหวาน โรคหัวใจ มะเร็ง นั่นนี่ว่าไป นี่เบิ่งดูมันธรรมดาบ่บัดนี้ รักษากันไปก็รักษาไปตายนะ จั่งซี้แหละ เพื่อให้สลดสังเวช เพื่อให้หันเข้ามายอมรับความจริง เพื่อบ่ให้รังเกียจซึ่งกันและกัน เพื่อให้มีเมตตาต่อกัน เพื่อให้มีกรุณาซอยเหลือพึ่งพาซึ่งกันและกัน เพื่อให้มีมุทิตา ไม่อิจฉา ไม่เบียดเบียน ไม่ปฏิฆะ ให้ยินดีร่วมกัน ในธรรมอันเป็นสัมมาทิฏฐิ ให้มี เพื่อให้เข้าถึงความว่าอุเบกขา ควรวางจิตเป็นกลางแบบใด นี่ต่างหาก นั่นแหละ พระพุทธเจ้าเฮาเพิ่นก็เรียกว่าเป็นธรรมทั้งองค์แล้ว เป็นธรรมเจดีย์ก็ว่า เป็นผู้เอาธรรมเป็นใหญ่ก็ว่า เป็นผู้เอาความจริงเป็นใหญ่ คำกล่าวของพระพุทธเจ้า ตั้งแต่สมัยเสวยชาติเป็นโพธิสัตว์ จนเท่าบัดนี้บ่เคยแย้งกันเลยเด้ คือคำเว้าของเพิ่นบ่ขัดแย้งกันเลย มันแปลกประหลาดคือหยังนี้เด้ ผู้ใดศึกษาจั่งสิรู้ได้อันนี้ เริ่มต้นแต่รัฐพยากรณ์มานี่ จนถึงปัจจุบันเป็นพระพุทธเจ้าแล้ว คำพูดของพระศาสดาบ่เคยขัดแย้งกัน เป็นเอกะนำคิง หนึ่งบ่มีสองอยู่แล้ว แปลกประหลาดคือหยังนี้เด้ เทียบเบิ่งเด้อ คำเว้าของพระพุทธเจ้าสิแย้งกันบ่มี แม่นเพิ่นสิเว้าตอนเป็นสุเมธาดาบส กับตอนเว้าเป็นพระพุทธโคดมไปแล้วนี่ บ่เคยแย้งกันเลย เป็นตาเงิดบ่ล่ะ สี่อสงไขยแสนมหากัป คำเว้าของพระองค์บ่เคยขัดแย้งกัน นั่นแหล้ว เงินแต่เฮานี่ล่ะว่า พวกนี้ก็สึงหลึงอยู่ บ่จักฮอดพระโพธิสัตว์ บ่จักฮอดพระพุทธเจ้าเนาะ เจ้าพุทธเจ้าก็เข้าใจว่ามีผู้เดียวนี่สิได้บุ ดีบ่ดีมันว่าบ่มีดอก ภาษาเรื่องแต่งตั๋วคนไว้ ถ้าบ่บอกว่ามีบาปมีบุญ คนก็สิทำบาป ก็เลยตั๋วคนว่าบ่ให้เฮ็ดบาปว่าซั่น โอ้ย มึงก็ฆ่าเจ้าของลองเบิ่ง มึงอยากรู้จัก บ่ให้ฆ่าผู้อื่นเด้ มึงสิได้ฮู้ละบาปเนาะ มันโทษมากอีหยังเด้ ฆ่าเจ้าของธรรมดาบ่ จั่งซั้น หังโทษก็หังบ่มากส่ำฆ่าพ่อฆ่าแม่ดอกว่า นี่แหละจั่งว่าเฮาเว้าสิ่งใดก็ซ่าง มันสิเอาธรรมเป็นใหญ่ตลอด คือเอาความจริงเป็นใหญ่ บ่มีการอ่อนข้อต่อรอง บ่มีการที่สิดัดหรือโค้งงอให้กับคน คนมันบ่รู้หยังแหม มันธรรมดาบ่ ความเป็นไปในไญยธรรมทั้งหลาย แต่จักรวาล ตั้งแต่เรื่องของตัวเองก็บ่รู้แล้ว สิมารู้เรื่องของโลก เรื่องของจักรวาลหนึ่งๆ มีสี่โลก มีบริวาร 2,000 แล้วสิมารู้เรื่องแสนโกฏจักรวาล แล้วสิไปหารู้เรื่องอนันตจักรวาล อันหาประมาณบ่ได้ เรียกว่าอสังไขยะ จักรวาละอสังไขยะ จักรวาลนี่หาประมาณบ่ได้ นับประมาณบ่ได้ว่ามีกี่จักรวาล จั่งใดสิไปเข้าใจตรงนั้นได้ แสนโกฏจักรวาลก็พอแฮงแล้ว บัดนี้อันที่นับประมาณบ่ได้นี่ ก็ยังเลยเถิดไปอีก ต้องกำหนดออกไปหาหม่องมันสุดของจักรวาล มันบ่มี นั่นแหละ อยู่เบื้องว่างแห่งบ่ฮู้อะ ในระหว่างแสนโกฏจักรวาล ใน 10 แสนโกฏจักรวาล เบิ่งเด้อ บ่มีหม่องสุดอีหลีเด้ จั่งซั้นแหละ เฮ็ดได้อยู่ดอก ผู้ใดฝึกแล้วก็เฮ็ดได้ เจ้าจักสิเฮ็ดเป็นหยังดอก ก็เฮ็ดมาพอได้เว้าให้ฟัง พอได้ตั๋วคนหมู่นี้ซื่อๆ นี่แหละเนาะ ก็ตั๋วเขาพิสูจน์เอาเองบ่ได้แหม แม่นบ่ ผู้ใดเข้าใจว่าตั๋วก็ว่า แล้วแต่ เพราะธรรมก็คือเป็นธรรมเช่นเดิม ธรรมเจดีย์ ธรรมนั้นย่อมตั้งอยู่อย่างนั้น สัตว์ทั้งหลายเวียนว่ายตายเกิดอยู่เช่นนั้น สัตว์ทั้งหลายเกิดแล้วต้องแก่เจ็บตายอยู่เช่นนั้น สัตว์ทั้งหลายทำกรรมอันใดไว้ ย่อมได้รับผลของกรรมนั้นๆ อยู่เช่นนั้น มันเป็นเช่นนั้น มันเป็นตถตา นรกหรือสวรรค์มันก็มีอยู่เช่นนั้น บุคคลทำกรรมดีก็ไปสู่สุคติเช่นนั้น ทำกรรมเลวก็ไปสู่ทุคติเช่นนั้น เวียนว่ายตายเกิดในวัฏฏะอันนี้ วัฏฏะเป็นหมุนวน ผู้ใดอยากออกจากวัฏฏะได้ สังเกตความคิดเจ้าของให้ดีก็แล้วกันนะ ก็เอาธรรมของเพิ่นนั่นแหละ ที่แนวทางที่เพิ่นนำออกมาให้พวกเฮาฝึกหัดตามนั่นแหละ นั่นแหละ ผู้ตั้งธรรมเป็นใหญ่ เอิ้นว่าธรรมเจดีย์ ตั้งไว้ บ่หวั่นไหว ยิ่งกว่าขุนเขาอีก ลมมาในทิศทั้งสิบ บ่อาจสามารถทำให้ภูเขาหินแท่งทึบนั้นหวั่นไหวได้ จึงบอกว่า สูอย่าไปหาขับรถชนภูเขาเด้อ รถสูมันนี่น้อยหนึ่งเด้ อันภูเขามันบักใหญ่ยิ่งกว่าเขาสุเมรุราชอีกเด้ จักอยู่ไสดอกว่าสุเมรุราชก็เลยหามึงนี่ เนาะ ตาสิน เจ้าอยากเห็นบ่ เขาสุเมรุราช โอ้ย บอกไปทั่วไปทีปก็ว่าอีกแล้วเนาะ กูไปทั่วทีปมา กูก็บอกไปทั่วไปทีปตัว กูบอกเรื่องของกูเองเด้ นี่กูบอกเรื่องของไผเด้ แม่นผู้อื่น ว่ากูจักเบิดละบักอันนั้น ว่าสิตั๋วเบิดเนาะ จักหาแม่มึงบอก มึงบ่แม่นเขา มึงบ่ได้ไปความรู้สึกเขา นั่นแหละ พวกบ่จักหยัง เข้าใจว่ากูจักเบิดนั่นแหละ ซั่น มึงคือว่าตรัสรู้ ซั่น จักเบิด จังซั่นแหละ นั่นแหละคือความหลงเต็มที่ อวิชชาคุมเต็มที่ จังซั่น นั่นแหละ พวกเฮานั่นน้อมเข้ามาใส่ตนเอง ยอมรับตนเอง เมื่อได้ยินฟังธรรมแล้ว คำว่าเมตตาเนี่ย คำว่ากรุณา คำว่ามุทิตา คำว่าอุเบกขานี่มันหยัง เมตตาก็รักผู้อื่นเสมอตน รักตนเสมอด้วยผู้อื่น ไม่คิดทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่ง ชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ กรุณา เมื่อรักตนเสมอผู้อื่น เมื่อรักผู้อื่นเสมอด้วยตน เห็นผู้อื่นดุจดั่งแขนขาอวัยวะของตน น้อมลงไปรับใช้เขา ต้องคำว่าน้อมลงไปเด้จังสิถูก อ่อนน้อมลงไป เหมือนกับเฮาก็อยากให้คนอ่อนน้อมใส่เฮา เฮาก็ไปอ่อนน้อมใส่คนคือกันตั๊ว เนี่ย ดูแลรักษาพึ่งพากันไป แค่เพียงตายเท่านั้นแหละ และปฏิบัติให้ ให้มันเข้าถึงความจริงของตนเอง ให้ละให้ถอนอิสมิมานะ ถือตนถือโตเด้ พวกอิสมิมานะนี่ ถือว่ากูรู้มั่ง แล้วก็รังเกียจผู้อื่นเด้พวกนี้ เป็นจั่งซั้น รังเกียจโลด มึงก็ไปนรกคือเก่าล่ะ มึงรังเกียจ มึงโกรธ มึงเกลียดผู้ใด มึงก็ไปนรกตามความโกรธและความเกลียดของตัวเองนั่นแหละ จั่งซั้นแหละ จั่งว่าให้เฮาทุกคนฟังแล้วก็น้อมเข้ามาตั๊ว ทุกคนที่เกิดมานี่ ผ่านชีวิตมานี่ก็เห็นคนตายมาหลายแล้ว บ่แม่นบ่ นั่นแหละธรรมะ นั่นแหละธรรมเจดีย์ นั่นแหละสิ่งที่ตั้งอยู่คงอยู่เป็นเช่นนั้นน่ะ เฮาเห็นคนตายมานี่ นับบ่ได้แล้วเด้นี่ จื่อบ่ได้ จำบ่ได้ เกิดก่อนตายก่อนก็มี เกิดหลังตายก่อนก็มี เห็นบ่ล่ะ จั่งซั้นแหล้ว บัดนี้เฮาเคยผ่าบ่ เกี่ยวกับพายุฝนฟ้า เสียงอสนีบาตฟาดเปรี้ยงป้าง เปรี้ยงป้าง ลมพายุใหญ่พัดลึงตึงตัง ต้นไม้ล้มหักลง ทั้งลมทั้งฟ้า เห็นบ่นี่ เลยเป็นวาตภัยก็อยู่ในหั่น อสนีบาตภัยก็อยู่ในหั่น อุทกภัยอยู่ในหั่น หรือแม้กระทั่งธรณีภัยอันเป็นแผ่นดินถล่ม รวมกันอยู่ในหั่น ธรรมดาบ่ ภัยอันจะเกิดจาก บัดนี้ตัวเองก็ย้านตายตั๊วบัดนี้ ผู้ใดก็สิฟ้าวพ้อตั๊ว แนวนี้ ควรน้อมเข้ามา ให้มันเกิดความหวาดหวั่นคลานคลาม มันเกิดความสลดสังเวชแก่ตัวเอง แล้วก็ให้มันหันเข้ามาว่ากูเพิ่งเกิดเพราะหยัง เกิดเพราะว่าตัณหา เกิดเพราะว่าอุปาทาน เกิดเพราะว่าความอยากได้ดีเป็น น้อมเข้ามาตรงนี้ก็ เพื่อสิละอัตตาตัวตน ละอิสมิมานะแห่งตนเอง ส่วนมากมันสิเพิ่มตี้ นั่นแหละ ธรรมจึงเป็นเหมือนเรียกว่าปลายเข็มจิ้มท้องฟ้านี่เด้ ส่วนอธรรมเด้ นั่นแหละคือท้องฟ้าทั้งเบิด ที่เพิ่นเทียบเปรียบสัตว์ทั้งหลายตายแล้วนั่นน่ะ ไปไส สู่อบายภูมิ เป็นดุจดั่งขนโค ที่ไปสุคติภูมิ เป็นดุจดั่งเขาโค มันบ่ธรรมดาเด้ ขนงัวจักมันสินับได้เท่าใด นับได้เท่าใดล่ะ แต่สินบ่เคยนับดอก เนาะ ตั้งแต่ผมเจ้าของยังบ่ฮู้ว่ามีจักเส้นอยู่ สิไปเว้าอิหยังกับนับขนงัว แล้วซาดบ่จักดอก กระดูกเจ้าของมีจักท่อนก็ยังบ่รู้อีก แข้วมีจักเล่มหมู่นี้ก็บ่รู้อีก กระดูกหูมีบ่ กระดูกดังมีบ่ กระดูกหัวใจมีบ่ เนาะ แล้ว มีแต่เว้าเรื่องผู้อื่น จั่งซั้นแหล้ว เส้นเลือดมีจักเส้น เส้นเอ็นมีจักเส้น รู้จักเรื่องของเจ้าของบ่ล่ะ ขนเยื่อในหูมีบ่ บ่จัก มันอยู่ใน บ่เคยเบิ่ง เนาะ เป็นธรรมดาเด้ จั่งซั้นแหล้ว จั่งว่าเว้าให้ฟัง แล้วก็น้อมเข้ามาให้เกิดความสลดสังเวชในตนเอง ให้เห็นสารพัดภัยในวัฏสงสาร แล้วก็เห็นที่สิไปเกิดในวัฏสงสารคือหยัง ความคิดเจ้าของกำลังนำไปในความอยากได้ อยากดี อยากมี อยากเป็นนั่นเอง แล้วเมื่อใดที่ท่านปรารถนาสุข เมื่อนั้นแหละทุกข์กำลังติดตามท่าน เพราะทุกคนอยากได้มาเพิ่งความสุข แต่ว่าบ่ฮู้เลยว่าทุกข์น่ะรออยู่ข้างหน้าพร้อมเด้ อันแล้ว สิหยังกันนักหนา ภาษาเกิดมาหากินซ้ำได้ซื่อๆ เนาะ บ่เห็นว่าไผสิบ่ตายเองล่ะ ยังเว้าอยู่ โอ้ย ยามใดกูสิตาย คร้านกินข้าว ขนาดมีผู้หาให้กิน เฮาก็ยังคร้าน ภาษาหยังก็หากินเองเนาะ เฮาสิงึดสิสะออนคนบ่ บ่สะออนแม่งเด้ จั่งซั้นแหล้ว หลายอย่างที่เฮานำเข้ามาน้อมใส่ตัวเองเด้อ อย่าคิดว่าตัวเองเป็นผู้รู้เด้ เฮาก็บ่ได้รู้จักหยังเด้ รู้แต่อยู่ในฮูดังมันนี่แหละ รู้สึกตัวไว้ก็พอ ในขณะใดครู่ใดที่เราอยู่ในลมหายใจหรืออุณาโลม เมื่อไม่มีอดีต อนาคตก็ดับไปเด้ สิบอกให้ เป็นผู้ที่ไม่กังวลในอนาคตของตน ย่อมหลุดพ้นจากอดีตนั้นไปด้วย เพราะเราไม่คิดถึงอดีต อนาคตจึงดับไปเด้ เพียงอาศัยแค่ลมหายใจของเราเองนี่ อาศัยลมหายใจของตัวเอง อดีตอนาคตดับเบิดเลย บุญบาปดับเบิด เห็นบ่นี่ เป็นจั่งซั้นเด้ ดีชั่วดับหมด ผิดถูกดับหมดเลย เหลือแต่หยัง เหลือแต่ว่างๆ อยู่หั่นแหละ แล้ววิธีมันก็บ่ได้ยากดอก เพียงแต่เฮาอยากบังคับเอาให้มันได้ซื่อๆ นั่นแหละ จึงบอกว่าให้กำลังใจแต่ละคน อย่าไปคิดยาก ทำมั่งไม่ทำมั่ง ตะกี้หังบ่จักหยังตั๊วเนาะ แต่ละมื้อแต่ละเว็นรู้ลมหายใจมั่ง มาฝึกเอา ฝึกให้ได้เบิดนั่นแหละนะ ฝึกได้ เฮ็ดแล้ว เป็นแล้ว ก็เอาไปฝึกตนเอง 3 เดือน 4 เดือนเข้าไปแล้ว ก็ค่อยๆ สังเกตตัวเองตั๊วบาดนี้ เอ๊ะ ตอนกูอยู่ในลมหายใจกับอาการนิ่มๆ นวลๆ กลางหน้าผากกลางหัวนี่ มันบ่ได้มีทุกข์มีร้อนอิหยังกับไผนะ นี่ ก็เอาไปแน่ เอาไปเปรียบเทียบ น้อมเข้ามาเปรียบเทียบ ในขณะที่เฮาคิดถึงคนนั้นคนนี้ สัตว์นั้น เรื่องนั้นเรื่องนี้ เรื่องการเมือง การนรก พวกนี้ มีแต่ความเร่าร้อนกระวนกระวายตั๊ว แต่ว่าเวลาใดเฮาคิดเข้ามาลมหายใจนี่ปุ๊บ ความรู้สึกหน่วงหน่วงบนหัวบนหน้าผากของเฮาเอง อ้าว มันบ่ได้มีสุขมีทุกข์อิหยังเด้ มันเป็นอุเบกขา มันอยู่กลางๆ ของมันแล้ว นี่แล้ว มันอยู่นี้ บารมีทั้งหลายก็มารวมอยู่ตรงนี้ กำลังทั้งหลายที่ทำให้ถึงเข้าที่สุด เรียกว่าบารมี บารมี ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา อุเบกขา รวมอยู่ในลมหายใจเฮานี่เอง อยู่กับมันให้มันได้จักเทื่อหนึ่งเถอะนะ มันสิติดตามของมันเองดอกนา ดึงดูด นั่นแหล้ว มาฝึกเอา ผู้ใดก็ดี ผลพลอยได้มันก็มีตั้งมากมาย ในการทรงฌานเจริญฌานด้วยอานาปานสติ หรือสติปัฏฐานสี่ การจับจุดอารมณ์นี่แหละ สำหรับเฮาใช้คำว่าฐานที่ตั้งแห่งจิต หรือสมาธิจิตตมาน ตั้งตรงที่ตรงกลางระหว่างคิ้ว และในขั้นต่อไปรู้ในความรู้สึกแห่งกายว่า ตรงกลางระหว่างหน้าผาก ตรงกลางคิ้ว หรือกลางหัว บนหัว หน้าตึง หรือท่ามกลางอก เลื่อนไป เฮ็ดอยู่แค่นี้ มาฝึกเอา ผลพลอยได้เด้ มารทั้งหลายไม่อาจสามารถทำอันตรายใดได้เลย นี่คือผลพลอยได้ หรืออานิสงส์นั่นแหละ เป็นผลพลอยได้ และโรคภัยไข้เจ็บบางอย่าง ที่จะเกิดขึ้นไปในภายภาคหน้า 10 ปี 20 ปีจึงจะเกิด หายเลย บ่เกิด และโรคที่มีอยู่แล้ว โดยความทุเลา โดยที่ยังไม่หนัก สามารถทำให้หายได้ แล้วโรคที่ยังหนัก ถ้าบุคคลมีความเพียรพยายามในการฝึกตนเอง 4 เดือนหายเด้ ขอให้ตั้งใจเถอะนะ เป็นมะเร็งระยะใดก็ซ่าง เป็นโรคหยังระยะใดก็ตามนะ คนที่ยังหนุ่มอยู่ บ่ทันได้แม่นการสิ้นอายุขัย สามารถทำได้ หรือแม้กระทั่งคนหนุ่มสิ้นอายุขัย อาจต่อไปได้ด้วยเด้ สิบอกให้ บ่ธรรมดาเด้แนวมันนี่ แต่สามเณร สุมาณสามเณร วัฒนะ วัฒกุมาร ลูกศิษย์พระสารีบุตร พระสารีบุตรก็ยังบอกว่า เจ้าถึงเวลาสิตายได้อีก 7 มื้อเด้ ซั่น ตายก็ซั่น ผมสิไปแทนคุณมารดาบิดาของผมซะก่อน ก็เลยขอลาอาจารย์ หมายถึงพระสารีบุตร ตรงกลางระหว่างทางนั้น มีน้ำมันแห้ง สระน้ำในแห้ง มันแห้ง สามเณรอันนั้นเกิดความเมตตาสงสารกับหมู่กุ้ง หอย ปู ปลา เหน็บเตียวได้ดี แล้วกางผ้าจีวรออกจาก เก็บเอากุ้ง หอย ปู ปลา ลงไปเทในน้ำใหญ่ สู่แม่น้ำใหญ่ เขาก็เป็นอิสระของเขาไป แต่การพิจารณาใคร่ครวญของเพิ่นเองก็พิจารณาไปพร้อมเด้ สัตว์ทั้งหลายนี่ที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้นเนี่ย พวกท่านน่ะ เพราะความไม่รู้เนาะนี่ พวกท่านก็ตามกรรมที่ตัวเองกระทำไว้จึงได้มาเกิด เป็นกุ้งมั่ง เป็นหอยมั่ง เป็นปูมั่ง เป็นปลามั่ง แต่เราก็ไม่ต่างกันหรอกนี่ เห็นบ่ เพิ่นน้อมตนลงไป เพิ่นบ่ได้เย่อหยิ่งเด้ เรากับท่านไม่ต่างกันหรอก เราต่างก็เป็นสัตว์เช่นเดียวกัน หาอยู่หากินเช่นเดียวกัน เพราะความไม่รู้เหมือนกันเนาะนี่ เพิ่นพิจารณาธรรมไปนำเด้ พิจารณาความจริงล่ะ พิจารณาธรรมก็เด้อ เพิ่นพิจารณาความเป็นจริง แต่เพิ่นก็ค่อยขนไปจนเบิด หลายเที่ยวอยู่เด้ บ่แม่นเที่ยวเดียวเด้ สามเที่ยว สี่เที่ยวเข้านะ จนพุ้นละ แล้วก็ลงอาบล้างตัวเองเรียบร้อย ซักผ้า เอาผ้าตบน้ำเรียบร้อย เอาผ้าคลุมไหล่ คลุมหัวไป มันเย็น ไปก็ใคร่ครวญพิจารณาธรรมไปนำ ในระหว่างนั้นแหละ เจ้ากรรมนายเวรทั้งหลาย นั่นคำว่าพิจารณาธรรมมันก็เป็นการทรงฌานโดยการพิจารณาธรรมเด้นั่น จักว่า เป็นจั่งซั้นแหละ ไปวิตก ก็คือการใคร่ครวญพิจารณาตามความเป็นจริง วิจารสืบต่อเนื่องไม่ขาดตอน ปีติก็เกิดความอิ่มเอิบเบิกบานไปตามเดินทางไปนั่นแหละ จนถึงบ้านของมารดาบิดา เทศนาเอาพ่อเอาแม่เจ้าของเองอีก ใส่บุญแทนคุณของพ่อแม่ พ่อกับแม่บรรลุโสดาบัน ตัวเองบรรลุอรหันต์พุ้น ธรรมดาบ่ กลับฮอดมื้อที่เจ็ด ที่แรกบอกพ่อกับแม่ว่า อุปัชฌาย์บอกว่าสิตายภายใน 7 มื้อ ให้เตรียมห้องตายให้แน่ เอาห้องใด เอาห้องคลอด พ่อกับแม่ก็เตรียมไว้ให้ แต่ว่าเพิ่นก็สั่งสอนแสดงธรรมตลอด 7 มื้อน่ะ กับแม่กับพ่อเพิ่นเอง ฟังไปไป เอ้า สิเป็นมื้อที่เจ็ดแล้ว ถึงเวลาแล้วมั้ง ก็เข้าสู่สมาธิ นั่นแหละ ไปอยู่กับลมหายใจนั่นแหละ สมาธิก็ดี ไปอยู่จั่งซั้น แล้วมันก็สิเข้าฌานที่ เวิบมา เอ้า มื้อนี้เป็นมื้อที่แปดแล้ว คือบ่ตายวะ นั่น พ่อกับแม่ก็ดีใจ เอ้า ลูกคือบ่ตาย บ่ตายก็คือบ่ตาย ตัวเขาเจ้าบ่เรื่องมากนะ กลับไปหาพระสารีบุตร อ้าว ไปบอกอุปัชฌาย์คือพระสารีบุตร ผมคือบ่ตาย โอ้ เจ้ากรรมนายเวรเขาอโหสิกรรมให้เจ้าตัว ตอนเจ้าระหว่างกลางทางนั่น เจ้าก็มีการอิหยังล่ะ ว้าย มันสิปิ๊กปิ๊กอิหยังเลย ผู้ใดอยู่หั่นไปดับมันเถอะแหม อีห่านั่นบ่อยู่หั่นบ่ โอ้ ถืกด่าแล้วเซาอยู่เว้ย มันนั่นแหละ มันแวกไปเลย เห็นบ่นี่ อุปัชฌาย์บอกว่าเจ้ากรรมนายเวรอโหสิกรรมให้เจ้าแล้ว ที่พวกเจ้าเคยฆ่าเขามานั่นแหละ กุ้ง หอย ปู ปลา ในระหว่างกลางทางแม่นบ่ บอกแม่น ในระหว่างที่เดินทางเจ้าใคร่ครวญและพิจารณาธรรมอันใด พิจารณาการเกิด พิจารณาการแก่ พิจารณากรรม พิจารณาทุกข์ เห็นทุกข์ แล้วก็เห็นโทษแห่งการเกิดทั้งหลาย พิจารณาใคร่ครวญไปแล้ว ยังความสลดใจให้เกิดขึ้น จิตอิ่มเอิบเบิกบาน แล้วก็บ่มีความปรารถนาไปในภายภาคหน้าแม่นบ่ ก็แม่น นั่นแหละ มันเลยว่าตาย อายุเลยยืนเป็น 120 ปีแหม เลยมีชื่อใหม่ว่า วัฒนกุมาร แปลว่าผู้มีอายุยืนยาว จั่งซั้นแล้ว แทนที่ว่าสิตายในตอนนั้นแหละ 7-8 ปีนั่นแหละ เฮ็ดไป เฮ็ดไปตายละ จงหัวล้อต่อวัฏฏะสงสารโลดเฮา เยาะเย้ยมันเลย มึงเอากูบ่ได้ดอก ได้บ่ จั่งซั้นแล้ว หรือมีแต่สิไห้นำ โอ้ย ลูกกูยังได้รอบ่ อย่างนั้น หนี้ก็มีอยู่ ลูกก็บ่ทันได้เป็นตัวเป็นตน ตั้งหลักตั้งฐานบ่ได้ งานก็บ่ทันได้มั่นคง ว่าเด้เนาะ มันบ่มั่นก็มั่น มันก็ตาย บ่มั่นก็ตายคือเก่าแหละ พวกเจ้าเอ๋ย ตัวพวกเจ้าเองก็สิตายคือกันนี่แหละ ยังกับแมงก็แค่นั้นแหละ จักบ่ล่ะ ฉะนั้นเฮาก็เยาะเย้ยวัฏฏะสงสารตั๊ว เฮาเยาะเย้ยเด้ เฮาบ่ได้งึดหยังเด้ในโลกอันนี้ ผู้ใดเว้ามาแนวใดเตะปากแม่งโลดเด้ เนาะ ตัดสิน จั่งซั้นล่ะ เฮ็ดไปเลย บ่ได้สนใจ จั่งว่าเฮานี่เอาธรรมเป็นใหญ่ เว้ามาเรื่องใดนี่ เว้าความจริงใส่มันโลด โป๊ะๆ ใส่มันโลด แล้วไปโลด เว้าความจริง ยังสิสู้ความจริงได้เดี๋ยวนี้ สัจจัง เว อมตะ วาจา นี่ ความจริงเป็นสิ่งที่ไม่ตาย แต่ผู้ที่จะตายคือผู้ที่ตายจากความจริง ตายจากความดี ไหลลงสู่มหาอเวจีนรก ว่างั้น เขาบ่เชื่อดอกว่า บ่เชื่อซ่างแม่งดอก ให้มันมาเกิดเป็นปูเป็นปลาให้เฮาปิ้งกี้กินอยู่นี่ล่ะเนาะ กินบ่ปลาหมึกเฮา เดี๋ยวอีอ้วนมันจะเอามาเอง มันเฮ็ดใหญ่กว่าเก่าเด้บัดนี้ ตาสิน เจ้าต้องเฮ็ดพุงขึ้นสองพุงบัดนี้ มันเฮ็ดใหญ่สองเท่า อีอ้วน จั่งซั้นล่ะ กินแม่งเบิดนี่ล่ะเนาะ กุ้งก็แซ่บ หอยก็แซ่บ ปูก็แซ่บ ปลาก็แซ่บ ก็เกิดจากพวกเลวๆ นั่นแหละ ผู้ใดอยากไปเป็นให้แนวให้เขากิน ก็คิดเลวๆ ซะเด้อ นั่นแหละ มีแต่แนวแซ่บๆ เด้ กุ้งหอยปูปลา ช้างม้าวัวควาย นำแม่งเบิดล่ะ อยากกินก้อยช้างบ่ บ่ได้กินจักเทื่อเด้ช้างน่ะ เนาะ อูฐมื้อนี้ก็บ่ทันได้กินอยู่ จั่งซั้นล่ะ เจ้าได้กินจักเทื่อบ่ก้อยอูฐ ตาสินจะไปเมืองนอก บ่ได้กินเนาะ กินแต่น้องงัวนี่ล่ะเฮา อ้ายงัวก็บ่ได้กินจักเทื่อ กินแต่น้องงัว อ้ายงัวบ่ได้กิน แค่นั้นแหละ ยังก็เลยอย่าซีเรียสนักหลาย ปฏิบัติธรรมต้องมีความตื่นรู้เบิกบาน จักว่าเบิกบานเลย บ่แม่นไปจมไปจ่ออยู่ เอ้ย ยันได้ผิด เนาะ จั่งซั้นแล้ว เมื่อมันตื่นมันรู้แล้วมันเบิกบานเด้ ปฏิบัติแล้วต้องมีความสดใสร่าเริงตั๊ว เฮาบ่ได้พาเฮ็ดแบบเคร่งเครียด เคร่งขรึม เคร่งครัดอิหยังเด้ แล้วคิดได้จั่งใดก็เข้าลมหายใจในอุณาโลม แต่มันคิดไปก็มึงไป มึงสิไปเกิดหม่องใด มึงไป คิดหาผู้นั้นผู้นี้ เอาโลด แต่มันก็บอกกับ อัตตโน โจทยัตตานัง ตนเตือนตนนั่นแหละดีที่สุด บุคคลผู้อื่นเตือนนั่นน่ะ หามีค่าอะไรไม่เท่ากับตนเตือนใจของตนเองเด้ อัตตโน โจทยัตตานัง จักว่าล่ะ เจ้าของบอกเจ้าของได้ดีที่สุด ใช่ว่าล่ะ มึงคิดไป มึงกำลังสูญ เวลาใดก็ตามที่เราโกรธเกลียดเครียดแค้นหวังทำร้ายทำลายให้ผู้อื่น เสียชีวิตและทรัพย์สิน เวลานั้นเรากำลังทำร้ายตัวเองอย่างคาดไม่ถึง คาดบ่ถึงเด้ แต่เฮาไป สมมุติว่าย่างงอกๆ ไปอยู่นี่ ไปคิดถึงเรื่องเก่าๆ ที่สูญให้กัน ที่เคยตี เคยฆ่า เคยทำร้ายกัน เอาเปรียบกัน โมโหให้เขา กำลังสิแช่งชักหักกระดูกกับเขา แนวนั้นแนวนี้ ขาขวางกันเอง หัวฟาดพื้น ตายซ้ำ ไปไสบัดนี้ ไปนรกเด้นั่นน่ะ นั่นแหละคำว่าคาดบ่ถึง ก็คือมันตายไปนรก ร่างกายบ่ได้รู้เรื่องเด้ ร่างกายเป็นของกลางเด้ เป็นอัพยากตาเด้ ร่างกายอันนี้ เป็นของกลางๆ มันบ่มีบุญบ่มีบาปนำเฮาเด้ มันเป็นแค่ธาตุทั้งสี่ผสมกันเข้าซื่อๆ มันบ่ฮู้จักบุญจักบาปเด้ คือว่าน่ะ หัวก็บ่แม่นของสูง ตีนก็บ่แม่นของต่ำ สูงหรือต่ำคือการกระทำอันเกิดจากใจเจ้าของเองเด้ ถ้าว่าหัวมันสูง มันคือบ่เอาหัวย่างเอาซั่น นาฏศิลป์ คือเอาตีนย่างให้ไปถึงจุดหมายนั่นจุดหมายนี่อยู่ แม่นบ่ล่ะ ผู้ใดเอาหัวย่าง มีอยู่ติ มีแต่เอาขาเอาตีนตั๊วย่างเอาเนาะ หัวบ่แม่นของสูง ตีนก็บ่แม่นของต่ำ การกระทำที่ออกจากใจเจ้าของเด้อ บอกคุณธรรมความสูงความต่ำ ความเลวระยำก็ออกจากใจของเจ้าของเองเด้ ร่างกายมันบ่รู้เรื่อง บ่รู้เรื่องจริงๆ เจ้าสิฮักกันปานใดเดี๋ยวนี้ เอาไปเผาถิ่มคือเก่าตั๊ว ดีบ่ดีย้านซ้ำเนาะ ตั้งแต่มันบ่ทันตายก็เป็นตาย้านแล้ว สิว่ามันตายเป็นตาย้านกว่าเก่าอีก อีห่านี่เขาว่าเด้ เนาะ ตัดสิน จะให้ฮิปโปตายก่อนหรือสิเจ้าสิตายก่อนฮิปโป ให้มันตายก่อนดีกว่าเนาะ แม่นบ่ล่ะ เจ้าไปเว้าเบิ่งเด้อ ฮิปโปเจ้าตายก่อนข้อยซะ ข้อยว่าเจ้าสิตายก่อนมัน มันสิมีดฟันคอเจ้าติ เฮ้ย จั่งซั้นแหล้ว อย่าซีเรียส ปฏิบัติธรรมต้องมีความสุข ปฏิบัติเพื่อถึงความสงบสุขนะ แม่นบ่ล่ะ อย่าอิหยังมากมายกับมันหลายเถาะ ชีวิตนี้ แล้ว ชีวิตนี้มีแต่ความทุกข์ แต่ว่าถ้าเฮาเข้าถึงความสงบได้แล้ว มันก็เป็นความสุขของมันเองตั๊ว บ่ซั้นเพิ่นสิแปลมาเฮ็ดหยัง ผู้รู้ ผู้ตื่น ผู้เบิกบาน มันเป็นจั่งใดเบิกบาน ก็มันก็มีความสุขตั๊ว จิตใจมันอิ่มเอิบของมันอยู่แล้ว เว้าหยังขึ้นก็ คนเว้าเรื่องทุกข์ให้เฮาฟังแล้วเฮาอยากหัวเด้ เฮาฮู้จักดอก จักว่าล่ะ เฮารู้ทันมันแล้ว แต่เขาบ่รู้ทัน หังเทื่อก็หัว หังเทื่อก็บ่หัว แล้วแต่สถานการณ์ อยากหัว แล้วฝึกไปเรื่อย เฮ็ดไปเรื่อย เฮ็ดเป็นเคิ่งๆ กลางๆ อะแหม สิบอกว่า บางทีก็บอกว่าเฮ็ดเล่นๆ ก็ได้ดอก ได้มั่งบ่ได้มั่งก็ช่างมัน เฮ็ดไปแต่ละมื้อแต่ละเว็น สะสมไปตั๊ว อย่าเยอะ อย่าเรื่องเยอะ อย่าเรื่องมาก อย่าประสาท อิหยังก็ปล่อยๆ มันไปมั่ง อิหยังก็ทิ้งๆ มันไปมั่ง บ่แม่นมาเคร่งครัดอยู่ในศีลมั่ง เคร่งครัดอยู่ในหลายอย่าง ค่อยถือหรือค่อยไปตำหนิ คือเฮาบอกหมู่พระภิกษุนำกันนี่แหละ เฮาเรียนรู้พระวินัยแล้ว บ่แม่นเอาไปตำหนิแต่ผู้อื่นเด้ น้อมเข้ามาสู่ตัวเองเท่านั้นเด้ นั่นแหละ ต ถ้ามันยากก็รักษาใจตัวเอง มันสิหลายเท่าใดแสนล้านก็ซ่างมันเป็นหยัง แค่อยู่ในลมหายใจได้ มันก็บ่มีแนวผิดเด้ล่ะ แม่นบ่ล่ะ มันบ่คิดออกไปแหม เมื่อมันบ่คิดออกไปก็สิเอาหยังมาผิด แล้วก็บ่ถูกพร้อม บ่มีผิด บ่มีถูก บ่มีบุญ บ่มีบาป จั่งซั้นเด้ มันบ่มีหยังเลย นั่นแหละ เน้นหนักเอาในลม เน้นหนักเอาในความรู้สึกตัวเด้อ หยังก็แค่นั้นแหละ แค่หากินไปตายนั่นแหละ อย่าไปหนักหนากับมันหลายเถาะ อย่าเอา เรียนจบ เรียนบ่จบ เรียนสูง เรียนบ่สูง ได้เป็นนั่น ได้เป็นนี่ เป็นหยังก็เป็นผีนั่นแหละ สุดท้ายมันน่ะ เป็นผีเข้าไปในโลงเสมอกันเบิดนั่นแหละ อย่าไปงึด คนเรียนสูงๆ คือหาอยู่ หาหน่อไม้ หาเห็ดกินบ่เป็นก็ซ่างแม่งนะ อย่าไปงึด เฮาหาหน่อไม้ หาเห็ดกินเองเป็นได้อยู่แหม ปลูกข้าวกินเองได้อยู่แหม สิไปงึดอีหยังอันนั้น พวกมันว่ามียศถาบรรดาศักดิ์ ร่ำๆ รวยๆ หนี้มันก็หลายคือกันล่ะนา สิไปสะออนหาแม่งหยังเนาะ ลูกเขาอีห่านั่น ซั่นแล้ว เคร่งเครียดกับเรียนหยังซุมื้อเป็นบ้าคนก็เลย โรงเรียนที่เขานิยมว่าเป็นอันดับหนึ่งจั่งซั้น อันดับหนึ่งจั่งซี้ จบแล้วมันก็ไปโกงอย่างใหญ่แหละ มีแต่พวกเรียนสูงๆ เลยเรียกพวกโกงหลายๆ นั่น พ่อใหญ่นายก็แม่ใหญ่คำใดบ่เห็นไปโกงไผเด้ล่ะ แล้วก็เฒ่าเท่าเดี๋ยวนี้อยู่ ก็ปลูกข้าวกินเอาเองเด้ ปลูกผัก ปลูกเขือ ปลูกพริก ปลูกบักหุ่ง บักม่วงให้คนกินอยู่นี่ก็พอแฮงแล้วนี่เนาะ บ่เห็นว่าสิปริญญาอีหยัง จั่งซั้นล่ะ ซอยตัวเองก็บ่ได้ส่ำพวกปริญญา นั่นแหละจึงบอกว่า โอ้ย ภาษาเกิดมาหากินส่ำตาย สิ่งทั้งหลายมันเป็นของหลอกลวงเด้ เกียรติยศและชื่อเสียง ยศถาบรรดาศักดิ์ อำนาจและตำแหน่ง หลอกลวงให้ทำลายซึ่งกันและกันเด้ หลอกลวงให้ทำผิด หลอกลวงให้ก่อเกิดเวรกรรมกับเจ้าของเองเด้ มันมีหยังมากหนา มีก็มีไปตายนั่นแหละ สิไปมีอิหยัง นั่นล่ะ บางแต่เฮ็ดนาเฮ็ดนากินเองเป็น ปลูกข้าวกินเองเป็น ปลูกผัก ปลูกบักม่วง ปลูกบักหุ่ง จั่งซั้นตั๊ว แค่นั้น หาอยู่หากินเองเป็นได้ โอ้ มันสบายสบายเด้ แต่คนเข้าใจธรรมะหรอก คนเข้าใจชีวิตเพียงแค่ว่าหากินเพียงแค่รอวันตาย บ่ต้องไปอิหยังมากดอก เฮาก็มีที่อยู่อาศัย แต่ที่ทำกินรวมกันแล้วอยู่ในที่อยู่อาศัย แน่ นาก็มีอยู่ สระปูสระปลาก็มีอยู่ ห้วยหนองคลองบึงก็มีอยู่ หากินกันไปแค่นั้น บ่ต้องมีหยังมากมายนะ คู่ตัวผัวเมีย หาอยู่หากินไปนำกัน ถ้ามันมีความยินดี มีความพอใจ กับแค่นั้นน่ะ มันก็สบายเองเด้ บ่ต้องไปเทียบกับไผ ฮอดยามแมงกินนูนก็ไปไต่แมงกินนูน เนาะ ตาซิน ฮอดยามขุดจี่ก็ขัว โอ้ บ่มีแล้วล่ะ ซุมื้อนี้มันบ่มีงัวมีควายขี่แล้ว แล้วบ่มีขุดจี่ปานใด หาเห็ดเป็น หาหน่อไม้เป็น ตำบักหุ่งเป็น แค่นั้นหนึ่ง เศรษฐีกับเศรษฐีมันก็กินอิ่มเท่ากันแหละกับเฮา มันบ่กล้ากินก้อนทองคำลงไปดอกนะ ให้มันกินโลดก้อนทองคำนั่นน่ะ หรือมันกินข้าวแมงเท่ากันนั่นแหละเนาะ สวรรค์ยังกระดอแท้ จะไปหาเรียนโรงเรียนถืกเขาหลอกว่านั่นแหละ นิยมอันดับนั่น นิยมอันดับนี่ บางคนก็ตายในระหว่างเรียน บางคนรับปริญญาก็ตายในระหว่างรับปริญญาเด้ บางคนเรียนออกมาแล้วก็เป็นบ้าซ้ำก็มี จั่งซั้นแหละ บางคนก็ได้ทำงานอยู่ดอก เดี๋ยวนี้ทำงานก็โคตรโกงคน กินชีวิตผู้อื่น กลืนกินเลือดเนื้อคน ธรรมดาบ่ โกงนั่นแหละ แล้วก็แท้แล้วก็แค่หากินไปส่ำตายคือเก่าอยู่แหม แล้วถึงว่าจะไปงึด เฮาบ่ต้องไปเปรียบเทียบกับไผ เฮามีความพอใจในครอบครัวเจ้าของเอง อยู่ในการทำมาหากินของเจ้าของเอง สุดท้ายแล้วก็นั่นละ เสมอกันเบิด กษัตริย์ทางใดรวยที่สุด ซาอุบ่ ดูไบบ่ อเมริกาบ่ ก็ไปตายแม่งคือเก่าหั่นแหละ จักบ่ล่ะ อย่าไปงึด เพราะยังนายนี่ลาวก็สิตายคือกัน แต่ว่าลาวสบายเด้ ว่าลาวบ่ได้ไปคิดยาก ว่าผู้นั้นสิมาหา ผู้นี้สิมาหา ลาวบ่ได้ไปเครียดต้อนรับแขกกับไผ สบายใจ ตื่นขึ้นมา ลาวก็จ่อมาฟ้าวไปเฮ็ดกุฏิโลด มื้อใดบ่ได้เฮ็ดอยู่บ่ได้ ยายจ่อยมื้อนี่ ยายลมมื้อนี่ ยายลมเอียงสะเลงเงง สะเง็ก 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 ไป หาลางมื้อก็วิน จักยามใดสิตายนั่นก็เลย วินไป เซไป เฮ็ดไป เท่านั้นแหละ มีหยังล่ะ จั่งว่าเฮาน้อมมาเบิ่งดีๆ ชีวิตนี้ พวกไปดาวอังคารมาก็ลงมาตายอยู่ในพื้นดินในโลกนี่แหละ แม่นบ่ ก็บ่ได้เห็นว่าแม่นสิตายอยู่ดาวพลูโตเด้ล่ะ หรือสิไปตายดาวเนปจูนเนาะ ตายสิน จั่งซั้นแหละ บ่มีหยังนะ บ่มีหยังที่เฮาถือเอาได้เลยเด้อ ผู้ใดถือเอาสิ่งใด ผู้นั้นก็หนักสิ่งนั้น ก็เกิดกับสิ่งนั้น เป็นเหตุเป็นปัจจัยให้ตัวเองเวียนเกิดนั่นแหละ เพราะสิ่งนี้มี สิ่งนี้จึงมี เพราะมีความคิดในความยึดมั่นถือมั่นกับบุคคลนั้น ลูกบ่ ผัวบ่ เมียบ่ สัตว์เลี้ยง สะปลา ต้นไม้ต้นนั้นต้นนี้ที่อยู่นำทุ่งนำท่านำไฮ่นำนาเจ้าของ หรืออยู่ในป่าอยากไปลักเอาบ่ หรือในรถบ่ นั่นแหละจิตมีที่ตั้ง ตั้งในทอง ตั้งในเงิน แล้วก็คิดนึกปรุงแต่งไปสารพัด เกิดความหวง เกิดความหึง เกิดในความอยากได้เพิ่ม นี่โลภขึ้นมา จั่งซั้น นั่นแหละ เกิดพวกนั้น โลกนี้เป็นธรรมคู่เด้อ เป็นของคู่กัน กุศลและอกุศลคู่กัน สัมมาทิฏฐิและมิจฉาทิฏฐิก็คู่กัน หญิงกับชายก็คู่กัน เกิดกับตายก็คู่กัน บุญกับบาปก็คู่กัน ผิดกับถูกก็คู่กัน นะ เฮ็ดจั่งใดเฮาสิอยู่กลาง ท่ามกลางระหว่างของทั้งคู่นี้ได้ โลกธรรมแปด สุขก็คู่กับทุกข์ ได้มาก็คู่กับเสียไป แม่นบ่ซั่น ลาภก็คู่กับเสื่อมลาภ เนี่ย ยศก็คู่กับเสื่อมยศ สรรเสริญก็คู่กับนินทา เฮ็ดจั่งใดเฮาสิอยู่ตรงกลางมันได้ ตรงกลางมันก็อยู่ระหว่างกลางหน้าผากเฮานั่นแหละ ลมหายใจของเฮาเองนั่นแหละ ตรงกลาง ฝึกเอา ทุกคนฝึกได้เสมอกัน บ่เลือกหญิง บ่เลือกชาย บ่เกี่ยวกับชนชั้นและวรรณะ บ่เกี่ยวกับชาติศาสนาใดอีก ทุกคนสามารถทำจิตให้ตั้งมั่นได้ด้วยตนเอง บ่มีผู้ใดเฮ็ดให้ไผได้เด้อันนี้ เอา มีผู้ใดคุมให้หายใจเข้าและออกของให้ผู้อื่นได้อยู่บ่ บ่มีนะ เนาะ ฮูดังไผฮูดังมันแท้ๆ แหม มีผู้ใดบังคับความคิดกันได้อยู่บ่ ก็บ่มีอีก บังคับลมหายใจให้กันได้บ่ บ่ได้ นั่นแหล้ว บังคับให้เชื่อหรือไม่เชื่อได้บ่ ก็บ่ได้อีก เป็นอิสระเด้ความคิดนี่ อิสระจนบ่รู้ตัวว่าเจ้าของเกิดตาย เปลี่ยนรูปเปลี่ยนร่าง เปลี่ยนภพเปลี่ยนภูมิ เปลี่ยนนาม เปลี่ยนสุข เปลี่ยนสุข เปลี่ยนอาหาร อยู่พอส่ำนี้ บางครั้งก็ลงไปเกิดเป็นสัตว์นรก บางครั้งก็ลงไปเปรตเดรัจฉานมั่ง บางทีขึ้นเป็นเทวดามั่ง บางทีก็สัตว์ลงมาเป็นรุกขะมั่ง ภุมมะมั่ง เกิดเป็นสัตว์เดรัจฉานแต่ละชนิดชนิด เวียนอยู่พอส่ำนี้หนึ่งเด้ นั่นแหล้ว เฮ็ดจั่งใดเฮาสิอยู่กลางสิ่งเหล่านี้ได้ ความอยากก็คู่กับความบ่อยาก เฮ็ดจั่งใดสิอยู่กลางได้ อยากก็บ่ให้มี บ่อยากก็บ่ให้มีแหม บุญก็คู่กับบาปแหม เนาะ กลางก็อยู่ในลมหายใจพวกเฮาแหละ เป็นสะพาน เป็นบันได ขึ้นอยู่กับตัวเฮาเอง สติเฮาเอง คำว่าปัญญากับอนิจจังกับทุกขังอนัตตานั่นแหละ มันสุดยอดอยู่ปัญญาตรงนั้นน่ะ บ่มีจักอย่างละที่สิว่าเหนือนั้นไปอีก นั่นแหละ หมายถึงว่าเห็นความเกิดและเห็นความดับก็เป็นอนิจจังกับเป็นอนัตตา แต่เฮาบ่เข้าไปยึดมั่นถือมั่น ทุกข์มันสิเกิดมาจากไส มันอยู่กลางใดเหรอ อยู่ในท่ามกลาง ท่ามกลางของอนิจจังกับอนัตตา นี่ อนิจจังคือความไม่เที่ยง ไม่จีรังยั่งยืน อนัตตาคือความดับไป แตกดับไป มันอยู่กลางนี่อีก ทุกข์ก็บ่มีหั่นตั๊ว ทุกข์ก็ถูกขจัดออกไปแล้ว เพราะว่าบ่เข้าไปถือเอาอันใดทั้งสิ้น ทุกคนฝึกได้ วิธีฝึกก็บอกมาตลอดนั่นแหละ วิธีฝึกก็บอกมา เฮ็ดไป บางคนก็ยกตนเป็นคนสำคัญ ถ้าเพิ่นเว้าหยังขึ้นก็ว่าแต่เพิ่นด่า มันก็ด่าอีหลีตั๊ว แม่นตั๊ว เพราะว่าเจ้าถือเอาแหม เจ้าบ่เอานำเข้ามาพิจารณาใคร่ครวญดีๆ แล้วเจ้าก็คลายมันออกไป มันด่าอีหลีแล้ว โคตรพ่อโคตรแม่อีหลีนี่แหล้ว เนาะ บ่ได้ด่าอีเหล่นเด้ ถ้าน้อมเข้ามาก็ กูถืออีหยังก็เบิ่งเอานั่นตั๊ว กูเป็นหยังคือเครียดคือซังแดด แต่ซังก็บ่เห็นว่ากินขี้ดังให้เบิ่ง แต่เครียดหลายก็บ่เห็นว่าผูกคอตาย เขียนจดหมายบอกพร้อมเนาะ เลยบ่มีผู้ใดซังผู้ใดเครียดเฮาซ้ำ ห่ามึง เครียดผู้จักคนเนี่ยนะ เนาะ เครียดหลายก็ผูกคอตาย แต่ซังก็กินขี้ดัง มากินขี้ดังให้เบิ่งต่อหน้ามึงดู ซังว่ากินขี้ดังให้เบิ่งหย่อมๆ โลด ตาสินบ่เห็นว่าลาวซังจักเทื่อ เพราะฉะนั้นได้กินขี้ดัง จั่งซั้นแหล้ว เขาก็ถืกด่าอยู่ของเขาประจำ จักเขาผิดอีหยังเนาะ ฮิปโปอยู่ซื่อๆ มันก็ถืกด่าเด้ มันผิดที่ขี้ร้ายแหม มันผิดตรงไหน มันผิดตรงว่ามันเป็นหยัง มันก็เกิดมาเป็นหน้าตลกแบบนี้นะ เนาะ คนเบิดหน้ามีแต่ฮูดังมื้อนี้ โอ้ย เหลียวไปยามใดบ่อยากเหลียวเบิ่งโดน บ่อยากหัว สารพัดสัตว์ก็รวมอยู่ในหั่นแหละ ฮิปโปก็แม่น นกเพนกวินก็แม่น โอ้ย จั่งใดนี่หยังของมัน เหลียวเบิ่งหน้าแล้วมีแต่ฮูดัง ย่างก็ขาแย่งอีก ขาบ่เกิ่งกัน หลุดกันเส้นหนึ่งขาก็เลย โอ้ย อีพิการ จั่งซั้นแหละ เขาก็ถืกด่าจั่งซั้นเด้เนาะ เครียดแหม มึงอยากสิได้ผูกคอตาย ซังแหม มึงอยากกินขี้ดังเนาะ จั่งซั้นแหล้ว มันถือโต เข้าใจบ่ล่ะ พวกเว้าอิหยังให้บ่ได้ แล้วเว้าอิหยังให้ก็บ่ได้ แทนที่สิเอาความจริงเข้ามาพิจารณา ก็จะแสดงว่าเจ้าของเป็นจั่งซั้น ตัวมันจั่งเครียดเนาะ แม่นบ่ มันถือเอาเด้ มันถือเอาว่าเจ้าของเป็นจั่งซั้นเด้ แล้วว่ามานะทิฏฐิของคน อิสมิมานะ ความถือเอา และหลายอย่างอยู่ดอกที่เว้าให้ฟังอันนั้นอันนี้นะ แหละ แต่ถือว่า แต่ว่าหลักใหญ่ให้ทุกคนถือเอาความจริงเป็นใหญ่ซะ บ่หวั่นไหวกับธรรมตั๊ว มันสิไปไส เฮาบ่เคยถือเอาเรื่องเทพเทวดาอินทร์พรหมดลบันดาล ว่าถ้าเกิดเหตุการณ์หยังขึ้น บ่เคยขอร้องอ้อนวอนกับเทพเทวดาอินทร์พรหม บ่มีการบูชายัญ บ่มีการกล่าวถึงว่าให้มาซ่อยเลยเด้ มีแต่ด่า ตนและเป็นที่พึ่งของตนเองเด้นี่ ที่สิว่าให้ผีสางนางไม้เทวดามาซ่อย บ่มีทาง มันสูนมาตั้งแต่สมัยอันนิมมานพญาปรนิมมากับพระพุทธเจ้าแล้ว ตอนพระพุทธเจ้าผจญกับมาร บ่ล่ะ เมื่อเขาสู่ฌาน 1 2 3 สู่อานาปานสติของเพิ่นแล้ว ปรนิมมิตวสวัตตีมาร มันนั่นแล้วก็บ่มารแท้ๆ ลาวอิจฉาแหน่จักหน่อยซื่อๆ ดอก ลาวก็ดี เฉพาะลาวดำ หน้าดำๆ สมน้ำหน้ามัน แต่รุ่นนั้นเฮาก็ยังด่าเนี่ย พวกเจ้ากล้าด่าบ่ล่ะ ไปเฮ็ดอิหยังจั่งซั้นนั่นน่ะ หมายถึงว่าคุยกัน ไปเฮ็ดอิหยังแบบนั้น ไปขัดไปขวางอิหยังกับเพิ่นนั่นน่ะ โอ้ย มันก็ชั่วขณะ มันก็มีอยู่คือกันแหละว่า นะ ตอนที่เพิ่นขึ้นสู่โพธิบัลลังก์ อธิษฐาน ได้รับหญ้าคาแปดกำจากโสติยพราหมณ์มา เวียนรอบต้นโพธิ์นั่น เวียนรอบตรงนี้ใช่ไหม ตรงนั้นใช่ไหม วางหม่องใดมันก็บ่ขึ้น วางหม่องใดก็ขึ้น ไปวางทางทิศตะวันออก หันหน้าไปสู่แม่น้ำเนรัญชรา ปึ๊บ บัลลังก์ก็ปึ๊บ ปึ๊บ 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 ขึ้นเลยนั่นแหละ ก็ขึ้นสู่โพธิบัลลังก์ แล้วก็อธิษฐานจิต เลือดและเนื้อ เอ็นและกระดูก สิแหลกลานตายเป็นผุยผงกระซาง ถ้าบ่ตรัสรู้สิบ่ลุกขึ้น เห็นบ่ จั่งซั้นแล้ว ยามที่หนึ่ง ที่สอง ที่สามก็ว่าไป ก่อนที่เข้าสู่นั่น มารมาก่อนเด้ ก่อนสิเข้าสู่ เรียกว่า ปุพเพนิวาสานุสติญาณ รู้อดีต รู้อนาคต นั่นนี่ได้เอง พญา ในขณะที่ก่อนเพิ่นสิ นั่น ก่อนเพิ่นสิเข้าสู่ปุพเพนิวาสานุสติญาณ เพิ่นต้องผ่านมารมาก่อน และหมู่เทพเทวดาอินทร์พรหมทั้งหลายนี่ แห่แหนเด้ หุ้มห้อมล้อม คอยอารักขา บางพวกก็ถือวิศร บางพวกก็ถือธนู บางพวกก็ถือพระขัน คืออายุประจำกายของไผของมัน บางพวกก็ถือจักร บางพวกก็ถือสังข์ คอยอารักขาผู้สิเป็นพระพุทธเจ้าว่าซั่น พอ ณ ขณะเวลาหนึ่ง 2 ทุ่มนี่แหละ มารมันมาที่ฟ้าผ่าเปรี้ยงป้าง เปรี้ยงป้างมา ลมพายุฝนไฟตก เป็นฝนกรดมั่ง ฝนไฟมั่ง เกิดอสนีบาตเปรี้ยงป้างมา หมู่เทพเทวดาที่เข้าใจว่าสิมาอารักขา พรหมสี่หน้าหรือห้าหน้าก็บ่รู้ละ เหาะหนีก่อนหมู่เลย พระอินทร์กับท้าววิษณุทั้งหลาย แม้กระทั่งสยามเทวาธิราช หนี ฟ้าวหนี ลืมคันธนูไว้ไหม ลืมคันธนู บางพวกก็ลืมดิศร บางพวกก็ลืมจักร บางพวกก็ลืมอาวุธประจำกายต่างๆ ว่า เอา มึงสิเอามาหาแม่มึงหยัง แต่ว่ารักษาจั่งใด เวลาเพิ่นมีภัย คันบ่รักษาเพิ่นแหม เนาะ สูนอีกแล้วเด้ ถ้าเว้ามานี่ มึงสิรักษาหาแม่มึงหยัง ถ้าสิยามเวลามีภัย คันหนีจากเพิ่นเนาะ มีเว้าใหม่อีก สูนขึ้นอีก ก็เลยบ่เงิดเขา บ่เงิดเลย เทวดาอินทร์พรหม คิดเบิ่งตอนเพิ่นมีภัย ปานนั้นว่าจัดแถวอารักขา คอยดูแลต่างๆ บ่ให้เกิดภยันอันตรายพุ้นนะ บัดภยันอันตรายมาแล้ว มันเป็นแม่มึงยังหนีบัดนี้ เอ้า เว้าให้เขาเด้นี่ เดี๋ยวนี้ มึงบ่ยอมรับความจริงบ่ เนาะ เป็นหยังสิบ่แม่นนะ มึงต้องยอม มันก็ฟังอยู่แหม อุดหูไว้ก็บ่อยู่ดอกนะ กูมันปากทิพย์ ก็กระแทกหูสูคือเก่าซั่นนะ แน่ เฮาสิไปอาศัยไผซั่น เฮาสิไปพึ่งไผ ถ้าเฮาบ่พึ่งตนเอง ก็พึ่งบุญบารมีของตนเองตั๊ว มีมานานแล้ว เวลาเพิ่นเกิดภัยอันตรายใดๆ ทั้งสิ้น เพิ่นบ่เคยขอร้องเทวดาอินทร์พรหมมาซ่อยเด้ เพิ่นนึกถึงบุญบารมีที่เพิ่นสั่งสมมา เพิ่นเอาสัจจะเข้าว่ากัน เอาสัจธรรมเป็นใหญ่เลย หมายถึงสิ่งที่ตัวเองทำมานั่นแหละ แม้นครั้งนี้ก็เหมือนกัน บ่มีผู้ใดอยู่เป็นประจักษ์พยานให้เพิ่นได้ ตอนที่มารมันนั่น มาว่าบัลลังก์นี้สมควรแก่เฮา ถ้าบ่เชื่อถาม เฮามีพยานเด้ ก็แม่นแล้ว ก็มานำกับของแหม เขาก็ยกมือให้เจ้าของ ตัวเจ้าของเป็นหัวหน้าบังคับเขาเนาะ หมายถึงปรนิมมิตวสวัตตีมาร มันก็เฮ่ขึ้นตั๊ว สำหรับพระพุทธเจ้า หนีเพิ่น หนีจากเพิ่นเบิด พระอินทร์ก็สู่วิมานของเจ้าของเอง ปิดประตูไว้ พระพรหมก็หนีขึ้นไปสูงกว่าเก่าอีก จั่งซั้นแหล้ว พวกนาคครุฑและสุบรรณทั้งหลาย พวกนาคแหวกลงไปในสู่วิมานของตนเอง เปิดผ้าแก่แง้มเบิ่งจักหน่อย เอามือปิดตาห่างๆ เด้ เบิ่งดูไผสิสู้ เบิ่งดูมันบักห่าเอ้ย บักสันดาน กูสิฟาดกกหูมันอยู่ แล้วสูสิว่าสูไปละอารักขา หาโคตรพ่อโคตรแม่สูบ่ ด่าเทวดาเด้นี่ จักบ่นี่ พอมันละสูนขึ้นโลด จักมันเป็นห่ามันใด นั่นแหละ แล้วพวกเจ้าสิไปพึ่งไผกับเทวดา พึ่งหาแม่มันหยัง มันพึ่งบ่ได้แหมเนาะ โคตรแม่มึงนี่เนาะ เอาแม่ พวกเจ้ากล้าด่าบ่ ข่อยมันแหกกฎเด้ จั่งซั้นเด้ บ่จักคนขวางโลกวะ บ่ได้ไหลไปตามโลกเด้ ขวางโลก จั่งซั้นล่ะ มันจะซังบ่ซั่น หมู่นั่นหมู่นี่กล่าวรายงานตัวว่าข้าพเจ้าชื่อว่านาคสุบรรณ ข้าพเจ้าชื่อว่า มารายงานตัวว่าจะขออารักขาพระองค์ ว่าซั่น อารักขาแม่มึงบ่ เวลามีภัยมาหนีแหวกบินหนีไป ครุฑก็ว่าเก่งหลาย บินหนีสู่อันสุบรรณวันพจน์ของเจ้าของเอง แถมซ้ำลืมอาวุธอีกเด้ มันฟ้าวหลาย มันย้านตายหลาย หนีแม่มึงนี่ นั่นแล้ว สูนวะ สะออนแม่งหยัง นั่นแหละ ปานนั้นว่าอารักขา พระองค์นึกถึงบารมีที่พระองค์ทำเด้ บ่ว่าชาติใดชาตินี้ ชาตินี้เพิ่นก็ระลึกถึงนะ แต่ว่าเขาเขียนว่านางธรณีขึ้นมาซ่อย นางธรณีเป็นแม่งเป็นไผล่ะ มันสิไปมี ว่าพวกใหญ่ๆ ว่าอินทร์ว่าพรหมทั้งหลายก็ยังหนีได้ล่ะ นางธรณีเป็นไผ มันคือเก่งแท้ มันบ่แม่น ความหมายของเพิ่น แผ่นดินนี้เป็นประจักษ์พยาน เราเคยหลั่งน้ำสินโอทกในการให้ทาน เราให้ทานน่ะ ดวงตามากกว่ายิ่งกว่าดวงดาวมาแล้ว กว่าจะสำเร็จมาถึงทุกวันนี้ เราเคยให้ชีวิตเป็นทานมากกว่าเม็ดดินที่อยู่ในโลกอันนี้ ให้ทาน เราเคยสละเอาชีวิตเพื่อแลกกับศีลมานี่ ศีลเนกขัมมะ มาในนี่ตลอดอนันตกาล หาประมาณบ่ได้ ยิ่งกว่าเม็ดหินและเม็ดทรายในพื้นแผ่นดินอันนี้ ในปฐพีอันนี้ ความหมายเพิ่น เพิ่นเลยนึกถึงบุญบารมีของเพิ่น บ่แม่นแต่แค่นี้ แม้สมัยเสวยชาติเป็นพระโพธิสัตว์ เราที่จะกล่าวถึงหรือให้เทพเทวดาอินทร์พรหมทั้งหลายมาช่วยเราไม่มี บ่มีเลย มีแต่สัจธรรมเท่านั้น มีแต่ความจริง กล่าวแต่ความจริงเท่านั้น เพิ่นเลยเอิ้นว่าเพิ่นนึกถึงเฉพาะบุญบารมีของเพิ่นเท่านั้น นั่นแหละคือสิ่งที่เหนือกว่าหมู่ สิ่งที่เป็นใหญ่ เรียกว่าธรรมเป็นใหญ่ มันเป็นของมันแบบนั้น คือเอาสัจจะ เอาความจริง นั่นแหละ แล้วพวกเฮาสิไปถือเอาอีหยัง เอาเทวดามาซ่อย เวลาสิเฮ็ดนั่นเฮ็ดนี่ สวดพรหมาจโลกาธิปติปัฏฐาหายะ สวดหาแม่มันหยังได้จั่งซั้นเนาะ มันบ่มาซ่อยผู้ใดแหม บ่สวดแม่งเลย เตะถิ่ม สาบลาบอยู่นี่ โอ้ย เห็นว่ามันสิกล้า มันก็หมอบส่วนตัวเนาะ มันต้องยอมรับความจริง ของพวกนั้นมันอายุบ่ทันพอมื้อมันเด้ มันฟังอยู่เดี๋ยวนี้ละ ด่าแม่งโลด มันคือบ่ซ่อยซั่น จั่งซั้นแหล้ว หลายอันหลายอย่างที่พวกเฮาบ่รู้บ่เข้าใจ ภาษาผีว่านี่สิไปหาถือเอาผี ใช้พญานาคมาดลบันดาล ต้มกินหั่น ส่วนตัดสินต้มกินจะได้ไปนครพนมเดี๋ยว ไปอันอิหยังอันพระธาตุเนาะ อุ้ย พอดีเลย เขากำลังลอกหนังไว้ ตัดสินว่า หาปิดมา ต้มงูกิน ไปแล้ว เพิ่นบางคนสิว่าอย่าเชื่อ ไม่เชื่ออย่าลบหลู่ กูบ่ได้ลบหลู่ กูตีนกวาด จั่งซั้นแหละ ต้มกินเด้ซั่น เขากำลังนั่นเนาะ เขาลอกหนังไว้ให้แล้ว แต่ว่าขาดหนังก็บ่ได้เด้ มันแซ่บเด้ ไปกินต้มหนังงูสิงนี่เนาะ ไปกินยำพลุดพลุดเด้ นั่นแหละ ฉะนั้นให้ถือเอาธรรมเป็นใหญ่ ถือความจริงเป็นใหญ่ ไผก็ตาม มันจะไปย้าน บ่มีอิหยังสามารถมาทำลายเฮาได้ดอก เฮาถือเอาความจริงของเฮาเอง และสิ่งที่ป้องกันเฮาเองได้คือลมหายใจ อานาปานสติ เป็นผู้มีสติระลึกรู้อยู่กับลมหายใจ เทวดามารพรหมทั้งหลายไม่อาจสามารถทำอันตรายได้ นี่คืออานิสงส์ นี่คือสิ่งที่มันป้องกันเฮาเอง ตนนั่นแหละเป็นที่พึ่งของตน ตนนั่นแหละป้องกันตนได้ดีที่สุด บุคคลผู้อื่น เขาจะมาป้องกันตนเองได้อย่างไรนี่ บ่มีทาง แต่ตัวเขาเองก็แล่นหาที่พึ่งอยู่ เฮาก็สิแล่นหาที่พึ่งคือเขา เฮาคือบ่พึ่งตน พึ่งตน พึ่งธรรม นำความจริงออกมาแสดง นำความจริงออกมากล้าหาญ บ่ต้องไปย้านอิหยังนะ เทวดามันสิมาซ่อยหาหยังได้ อินทร์พรหมมันสิซ่อยหาหยังได้ ภาษาหยังกับพวกผี พวกพญานาค ของต่ำๆ จั่งซั้นแหละ หลายอย่างอยู่เด้ที่พวกเฮาบ่รู้นะ มีแต่ว่าสัพพัตติมารเขาก็กลับใจได้แล้วละ กลับใจได้แล้ว แท้ที่จริงก็คือเป็นหมู่พวกกันนั่นแหละ เคยเป็นหมู่กันเบิดนั่นแหละ หมู่นี้ แต่ความหลงผิดอิจฉาเพิ่น ย้านพระพุทธเจ้า พุทธโคดมเฮา อันเทศนาเอาสาวกไปเบิด ย้านเจ้าของมีสาวก ก็เลยขวางว่าซั่น โอ้ย ในนรกอีกเท่าใดนับก็บ่ได้ เจ้าของก็เป็นคือ เจ้าของก็ขวางเพิ่นแล้ว สอนเอาสัตว์นรกโลด สมน้ำหน้า ถืกปัดไปไกลเด้ สิบอกให้ สมน้ำหน้ายังว่าเด้ซั่น ไปเฮ็ดหยังจั่งซั้น โอ้ย ก็มันบ่รู้ เพิ่นว่าเด้ ซั่นแหล้ว นั่นแหละ ถือเอา คำว่าพุทธะ หมายถึงตื่นรู้เบิกบาน คือเอิ้นว่าพุทธเจ้า ถือเอาธรรมะ คือความจริง เป็นแนวทาง เป็นหนทาง บ่ว่าการคิด การพูด การกระทำ เป็นธรรมะ สังฆะ คือตนเอง พึ่งตนเอง พึ่งพระพุทธ พึ่งพระธรรม เอิ้นว่าสังฆะ สงเคราะห์ตนเองให้มันได้ สิให้ผู้ใดมาสงเคราะห์ ตัวเองต้องสงเคราะห์ตัวเองก็ นั่นแหละ จั่งว่าบ่ให้ไปถือเอาผีสางนางไม้เทวดา มันสิมีมาหาแม่ว่าทางใด มันมีอยู่ดอก แต่เฮาบ่ได้สนใจมัน มีแต่มาหาเฮา มาขอ จักบ่ล่ะ พวกเจ้าสิเอาหยังไปขอ ไปขอหยังกับเขา เขาสิดลบันดาลหยังได้บ่ นั่นแหล้ว มีแต่เขาขอเฮาเด้ พวกเฮาอยู่ในนี่เป็นภพภูมิที่สมบูรณ์ดีแล้ว มนุษย์ทำได้ทุกอย่าง ทุกสิ่งทุกอย่างก็ไปจากนี่ เจ้าสิไปเป็นเปรตก็ไปจากความเป็นมนุษย์ของเจ้าซะก่อน ความโลภของเจ้าพาไป เจ้าเป็นเดรัจฉานก็ความหลงของเจ้าพาไป เจ้าจะเป็นสัตว์นรกก็ความโกรธของเจ้าพาไป เจ้าจะไปสวรรค์ก็การให้ทานและความดีนิดหน่อยของเจ้าพาไป แต่ว่าไม่มีที่ไปไม่มีที่มาก็คืออานาปานสติลมหายใจของเจ้าเอง ดับความคิด หยุดคิด สิ้นคิด หรืออสังขตธรรม เข้าสู่ความว่างได้อาศัยลมหายใจในตนเอง บ่มีผู้ใดเฮ็ดให้ไผได้เด้ อันนี้ก็เว้าซื่อๆเด้ บอกซื่อๆ บอกให้ เฮ็ดบ่เฮ็ดก็ซ่าง พุทธเจ้าเพิ่นนั่งเก่งกว่าเฮาตั๊ว แล้วก็ผ่านมานี่หลายร้อยล้าน ล้านล้าน นับประมาณบ่ได้แล้ว นี่แหละจึงว่าสังสารวัฏหาต้นไม่ได้ บ่ฮู้ว่ามันกำเนิดหม่องใดกันแน่ ว่ามันยาวไปโพด มันยาวไปจนว่าหาหม่องสุดได้ หาปลายไม่มี ไหนมันจะสุดที่ตรงไหนก็บ่มีอีก หาต้นบ่ได้ หาปลายบ่มีเด้อ พวกเฮาต้องแหกออกเลย ขวางโลก ขวางโลก รู้จักบ่ล่ะ แต่ว่าอย่าขวางความ อย่าขวางธรรม อยู่ในลมหายใจน่ะขวางโลก อย่าไหลไปตามโลก คือคนทั้งหลายนั่นนี่ งานศพแต่ละหม่องแต่ละหม่อง เบิด 300,000 400,000 เนาะ ขวางโลกไปโลด เป็นหยังเดี๋ยวนี้ มันบ่ได้ทำร้ายผู้ใดตายตั๊ว มันเป็นงานเจ้าของเอง ตัดสินใจเอง คนมันสิเว้าส่ำใด มันเว้าจนเลือดหัวออก เลือดจนเลือดแตกปากแตกดัง แตกหูมันออก ออกกลางหัวพุ้นน่ะ จักบ่ล่ะ ถ้าบ่เฮ็ดก็อยู่ เฮาก็อยู่กับชาวบ้าน ถ้าบ่เฮ็ดกับชาวบ้านก็อยู่นำเขาบ่ได้ เจ้าไปฆ่าเขาติ เจ้าไปลักของเขาติ เจ้าคือสิอยู่นำเขาบ่ได้ แม่นบ่ล่ะ เจ้าไปทำลายเขาติ ก็บ่ได้เฮ็ดหยังให้ไผเสียหายแหม ก็สิไปย้านหยังสาปากคน แม่นบ่ ซั่นตั๊ว บ่เป็นตัวของตนเอง บ่ถึงธรรม บ่เข้าถึงธรรม มันก็เป็นแบบนั้นแหละ ยืมเงินมานั่นนี่แล้วนี่ นะ ประกาศแจกให้กับเด็กยากจน ให้แก่โรงเรียนนั่น ให้แก่สถานีอนามัย ให้แก่องค์กรนั่นนี่ ว่าไปเด้ ตัดเอาเบิดเอาโลด ก่อนที่สิตายมันก็เบิดเงินหลายคักพอแฮงแล้ว ยังมาหาเงินจัดงานศพอีกอยู่เนาะ แม่นบ่ล่ะ จั่งซั้นแล้ว บ่เสิ พาเฮ็ดให้เบิ่งอยู่นะ เผา ว่าแต่มาฮอดวัดเฮาหาถ่านใส่แล้วก็เผาถิ่มโลด บ่ได้สนใจกับไผ บุญและบาปมันเฮ็ดไว้แต่ตอนมีชีวิตอยู่พู้น คนเฮาจิตสุดท้ายก่อนสิตายนั่น ผู้ใดโกรธ ผู้ใดเครียดให้ผู้ใดผู้หนึ่งอารมณ์ค้าง วับ นรก ผู้ใดอยากโลภอยากได้นั่นนี่ แวบ เปรต หลงในทรัพย์สมบัติตัวเอง แวบ เกิดเลย เกิดแล้วตาย ตายแล้วเกิดเลย บ่แม่นเป็นผีมาเฝ้าอยู่นำเตาถ่าน บ่แม่นเฝ้าอยู่ในหลุม ตายแล้วเกิดเลย คิดฮอดบ้านเดี๋ยวนี้ เห็นเดี๋ยวนี้ แม่นบ่ ไผก็ดี นั่นแหละมันไปแบบนั้น เป็นจั่งซั้น เปรียบเทียบให้เข้าใจ นั่นแหล้ว มันสิมาได้บุญหามันหยังตอนสวดอิหยังอยู่นี่ กุศลธรรมาอิหยังอยู่หั่น กุศลธรรมาเฮาก็เฮ็ดเอาเองของเฮาตั๊ว กุศลทั้งหลายที่เรากระทำมาตั๊ว เฮ็ดเอาเอง นั่นแหละ นี่เปรียบเทียบว่า คนมันบ่ถึงธรรม คนบ่เข้าใจธรรม เข้าใจความจริง มันบ่ฟัง มันบ่สนใจ มันก็เลยฉิบหายอยู่พอส่ำนั้นแหละนะ ฉิบหายเด้ บ่ได้แค่นี้ ฉิบหาย แม้กระทั่งการเวียนว่ายตายเกิด เกิดลงไปทางต่ำ เอิ้นว่าฉิบหายจากคุณงามความดี จั่งซั้นแล้ว พระบ่ได้เอาบุญ บ่ได้เอาความสงบแบบบุญคือความสงบเย็นให้ไผได้เด้ เพิ่นมีแต่บอกทางให้เฮ็ดเอาเท่านั้นเด้ เอาบาปให้ไผก็บ่ได้ เอาบุญให้ไผก็บ่ได้เด้ ล้วนแล้วแต่ตัวเองเฮ็ดเอาเอง เข้าใจบ่ล่ะ วิธีที่พ้นออกก็อยู่ในลมหายใจเจ้าของนั้น สิไปหาหม่องใด พระอรหันต์อยู่ในลมหายใจนั่น นิพพานอยู่ในลมหายใจนั่น ทุกอย่างอยู่ในฮูดังนั่นแหละ เข้าใจบ่ล่ะ เอา เจ้าประธาน